الله الرحمن الرحيم. الحمد لله، والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. އާދެ، ކޮވިޑް 19އާ ގުޅިގެން، މިކަމާ ގުޅިގެން މި އެޅިގެންދާ ފިޔަވަޅުތަކާ ގުޅޭ ގޮތުން އަދި ތިޔަބޭފުޅުން މިކަމަށް ކުރިމަތިލާއިރުގަ ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކާ ގުޅޭ ގޮތުން ދީނީ ނަޒަރަކުން ވާހަކަ ދައްކާލުމަށްޓަކާ އަޅުގަނޑުމެން މި ގެނެސްދޭ ހާއްސަ ކަވަރޭޖަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، އަޅުގަނޑުމެން މި ކަވަރޭޖް ގެނެސްދެމުން ދާއިރުގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މި ގެންދަނީ ތަފާތު އެކި ކަންތައްތަކާ ގުޅޭ ގޮތުން އަދި މިދަނީ ކޮވިޑް 19އާ ގުޅިގެން މި ކުރިއަށްދާ ތަފާތު އެކި ކަންތައްތަކާ ގުޅޭ ގޮތުން ތިޔަބޭފުޅުންނަށް ކޮންމެހެން ވެސް އެނގެން ޖެހޭނެ މައުލޫމާތުތައް ހިއްސާކޮށްދިނުމަށްޓަކާ އެކަމާ ގުޅޭ ވާހަކަތައް. ހާއްސަކޮށް އަޅުގަނޑުމެން މި ކޮންމެ ދާއިރާއަކުން ވެސް ދީނީ ގޮތުން އެކަމެއްގެ އެއްގޮތް އޮޅުންފިލުވާދިނުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ކުރަމުން މި ގެންދަނީ. އާދެ، މިހާރު އަޅުގަނޑުމެން ދުނިޔެ ކުރިމަތިވެފައިވާ މި ބަލިމަޑުކަމުގެ ތެރޭގަ، ރާއްޖެވެސް މިކަމުގެ ތެރޭގަ ދުވަސްތައް ހޭދަކުރަމުން ދާއިރުގަ، އަޅުގަނޑުމެންގެ ދީނީ މުރުޝިދުން އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެމުން މި ގެންދަނީ، ސަބަބުތަކުގަ ހިފުމާ އެކީގަ ގިނަގިނައިން އިސްތިޣްފާރު ކުރުމާ، ދުޢާ ކުރުމާ، ކުރެވިފައިވާ ފާފަތަކަށް ތައުބާވުމަށް. އަދި މިކަންތައްތަކަށް ހަމަ އަޅުގަނޑުމެން މިއަދު މި ދާއިރާގެ ތެރެއިން މިއަދުގެ ޕްރޮގްރާމްގަ ވާހަކަ ދައްކަމުން ގެންދާނީ. މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންނާ އެކީގަ މި ދާއިރާއިން ވާހަކަ ދައްކާ ތިޔަބޭފުޅުންނަށް މި މައުލޫމާތުތައް ހިއްސާކޮށްދެއްވުމަށްޓަކާ ބައިވެރިވެވަޑައިގެން ދެއްވަނީ ޑޮކްޓަރ އިބްރާހިމް ޒަކަރިއްޔާ މޫސާ، ޝޭޚް އަޙްމަދު މައުމޫން އަދި ޝޭޚް ނަޞްރުﷲ. ތިން ބޭފުޅުންނަށް ވެސް ޕްރޮގްރާމަށް މަރުޙަބާ. އަދި އަޅުގަނޑުމެން ހަމަ މި ޕްރޮގްރާމްގަ އިރާދަކުރެއްވިޔާ ތިޔަބޭފުޅުންނަށް މި ދެންނެވި ދާއިރާގެ ތެރެއިން ބޭނުންތެރި މައުލޫމާތުތަކެއް ހިއްސާކުރެވޭތޯ މަސައްކަތް ކުރަމުން ގެންދާނަން. އިސްތިޣްފާރު ކުރުމާ، ދުޢާ ކުރުމާ، ތައުބާވުމާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން ގެންދާނަން. ޒަކަރިއްޔާ، އަޅުގަނޑުމެން ތިން ކަމެއްގެ ވާހަކަ މި ފާހަގަކުރީ އަޅުގަނޑު މިއަދު ވާހަކަ ދައްކަން. އިސްތިޣްފާރު ކުރުން، ދުޢާ ކުރުން އަދި ތައުބާވުމުގެ ވާހަކަ. އަޅުގަނޑަށް ހީވަނީ ހަމަ ކޮންމެ މީހަކަށް ވެސް މި ދުޢާ ކުރުމޭ ބުނީމަ ވަރަށް ފަސޭހައިން އެބަ ނަގައިގަނެވޭ. ތައުބާވުމޭ ބުނީމަ ވެސް އެއީ ކޮން ކަމެއްކަން އެބަ ނަގައިގަނެވޭ. އެހެންނަމަވެސް އިސްތިޣްފާރު ކުރުމޭ ބުނީމަ ކޮންމެސް ވަރަކަށް އޭގެ ތަފްސީލެއް އެބަ ބޭނުންފުޅުވޭ ކަންނޭނގެ. އަޅުގަނޑުމެންނަށް އިސްތިޣްފާރު ކުރުމަކީ ކޮބައިކަން ބަޔާންކޮށްދީފަ. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. އާދެ، ތިޔަ ކުރެއްވެވި ސުވާލުގެ ޖަވާބަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑު ހަމަ އެންމެ ފުރަތަމަ ވެސް މި ކުރިމަތިވެގެން އުޅޭ ހާދިސާގަ އަޅުގަނޑުމެންގެ ރާއްޖޭން އަޅާފައިވާ ފިޔަވަޅުތަކާ އަދި އެ ފިޔަވަޅުތަކަށް ހަމަ ހުރިހާ ރައްޔިތުން ވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދިނުން މުހިންމު ކަމެއް ކަމުގަ ދަންނަވާލަން ބޭނުންވޭ. އަދި ހަމަ މިއާ އެކުގަ މި ކަމުގެ ތެރޭގަ ވަރަށް ގިނަ ފަރާތްތަކެއް ހަމަ ރެޔާ ދުވާލު 24 ގަޑިއިރު ތެރޭގަ ޤައުމީ ޚިދުމަތުގަ ދިވެހި ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ މަސައްކަތް ކުރަމުން އެބަ ގެންދޭ. އިނގޭތޯ؟ އޭގެ ތެރޭގަ ހަމަ މެޑިކަލް، ސިއްހީ ދާއިރާގެ ތަފާތު ޑޮކްޓަރުން ފެށިގެން ތަފާތު ފެންވަރުގެ ބޭފުޅުން އެކަމުގަ އެބަ ހިމެނޭ. ހަމަ އެހެންމެ އާންމު ޚިދުމަތްތައް ދިނުމުގަ ހަރަކާތްތެރިވާ ފަރާތްތަކާ، ސިފައިންނާ، ޕޮލިހުންނާ، މި ހުރިހާ ފަރާތްތަކަކަށް ހަމަ އަޅުގަނޑު ދިވެހި ރައްޔިތެއްގެ ހައިސިއްޔަތުން ހަމަ ވަރަށް ބޮޑަށް އެބޭފުޅުން ކޮށްދެއްވާ މަސައްކަތަށް ވަރަށް ބޮޑަށް އަޅުގަނޑު ހަމަ ތައުރީފްގެ ބަހެއް ދަންނަވާލަން ބޭނުންވޭ. އަދި މިހާ އެކުގަ މިކަމުގަ ހަމަ ހުރިހާ ރައްޔިތުންގެ އެއްބާރުލުން ވަރަށް ބޮޑަށް ބޭނުންވާ ކަމުގަ ދަންނަވަން. އާދެ، ދެންމެ ތިޔަ ވިދާޅުވި، ތިޔަ ކުރެއްވި ސުވާލު، އިސްތިޣްފާރު ކުރުން. މިކަހަލަ ކޮންމެ ދަނޑިވަޅެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އަޅުގަނޑުމެން ރުޖޫޢަ ވާންޖެހޭ. ޝައްކެއް ނެތް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަ ވާން ޖެހޭނީކީ ހަމައެކަނި މުޞީބާތުގެ ވަޤުތުގަ އެކަންޏެއް ނޫން. ހިތާމަޔާ އުފަލާ ހުރިހާ ވަޤުތެއްގަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަ ވާންޖެހޭ. ކޮންމެ މުޞީބާތެއްގެ ވަޤުތުގަ އަޅުގަނޑުމެން މި ކިޔަނީ إنا لله وإنا إليه راجعون. އަޅުގަނޑުމެން މި ތިބީ ﷲއަށްޓަކާ ތިބި ބައެއްކަމަށް އަދި އެކަލާނގެ ޙަޟްރަތަކަށް ރުޖޫޢަ ވާން މި ޖެހެނީ. އިސްތިޣްފާރު ކުރުން. އޭގެ މާނަޔަކީ ތިމާމެންނަށް ކުރެވިފައިވާ ފާފަތައް، އެ ފާފަތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދީލަތި މާފެއް އެދި ދެންނެވުން. އިންސާނުންނަށް ފާފަތައް ކުރެވޭ ކަމުގެ އިޙްސާސެއް އުފެދިގެން އައުން މީ ވަރަށް ނިޔަނެތި ކަމެއް. ތާރީޚުން އަޅުގަނޑުމެންނަށް ހާމަވެގެންދާ ހަގީގަތަކީ، އިންސާނީ ޙަޟާރަތުގެ ތަފާތު މަރުޙަލާތަކަށް އިންސާނުން ވާސިލްވަމުން ދިޔަދިޔަހެން، އިންސާނުންގެ ހިތްތަކަށް ބޮޑާކަމާ، ކިބުރުވެރިކަމާ، އަދި އެމީހުންގެ އަމިއްލަ ބާރާ، އަމިއްލަ އުފެއްދުންތެރިކަމުގެ މައްޗަށް ފަޚުރުވެރިވާ ގޮތްވޭ. އޭގެ ނަތީޖާއިން ވާގޮތަކީ ޣާފިލްކަން ކުރިމަތިވޭ، ހަނދާނެތޭ ގޮތް އެބަވޭ، އަދި އެކަންކަމުގެ މައްޗަށް ފަރުވާ ކުޑަކޮށްލެވޭ ގޮތްވޭ. އަދި އަމިއްލައަށް ހިތަށް އަރާ، ތިމަންނަމެންނަށް މިހާރު މި އާދެވުނު ހިސާބަކީ ދެން އެއްވެސް އެއްވެސް ކަހަލަ ނުރައްކަލަކާ ކުރިމަތިވާނެ ހިސާބެއް ނޫނޭ. ތިމަންނަމެން އަމިއްލަ ފައިމައްޗަށް މި ތެދުވެވުނީއޭ، އެއްވެސް އެހެން ފަރާތަކަށް ބޭނުމެއް ނުވެޔޭ. މިކަހަލަ އިހުސާސްތަކެއް އިންސާނުންނަށް ކުރެވެން ފަށައިފިއްޔާ، ދެން ވާގޮތަކީ ވަރަށް ބޮޑަށް ޣާފިލް ވެވޭ ގޮތްވޭ، ހަނދާން ނެތޭ ގޮތްވޭ، މި ކަންކަން މި އަންނަނީ ކޮން ދިމާލަކުންކަން ނޭނގޭ ގޮތްވޭ. އެހިސާބުން ފެށިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންނަށް ހަނދުމަކޮށްދެއްވުމުގެ ގޮތުން މިކަހަލަ ފުރުޞަތުތައް، މިކަހަލަ ޙާލަތްތައް އެބަ ކުރިމަތި ކުރައްވަވާ، އެ އިންސާނާޔަށް ހަނދާން ކޮށްދެއްވަވަން، އިންސާނާ ކިތަންމެ ވަރަކަށް މަސައްކަތްކޮށް ކުރިއަރާގެން ދިޔަ ކަމުގަ ވީ ނަމަވެސް، އެ ކަންކަމުގެ ފަހަތުގަ ފޮރުވިފައިވާ ޙަޤީޤީ ސަބަބާ ސިއްރަކީ ﷲ ގެ ރަޙްމަތާ، އޯގާވަންތަވެރިކަމާ، ފަޟުލުވަންތަވެރިކަން ކަން ހަނދާނުން އެއްގޮތަކަށް ވެސް ކައްސާލައިގެން ނުވާނެކަން. މިގޮތަށް ހަނދާނުން ކައްސާލައިގެން ދިޔަ ކޮންމެ ޤައުމަކަށް އެބަހުރި މިކަހަލަ މުޞީބާތްތަކާ، އަދި މިކަހަލަ ޙާދިސާތަކާ ކުރިމަތި ކުރައްވާފަ. އެހެންވެގެން ކީރިތި ޤުރުއާނުގަ ތިން ތަނެއްގަ، އަންޢާމް ސޫރަތުގެ 11 ވަނަ އާޔަތާ، އަދި ނަޙްލު ސޫރަތުގެ 69 ވަނަ އާޔަތާ، ރޫމް ސޫރަތުގެ 42 ވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ އެބަވޭ، އަންގަވާފަ އެބަ އޮތް މި ކަހަލަ ޙާލަތްތަކުގަ ހަލާކުވެގެން ދިޔަ އުއްމަތްތަކާ މެދު ވިސްނާ ފިކުރުކުރަން، އެތަންތަނުގެ ޙާލަތު އަމިއްލަޔަށް ދެނެގަނެގެން އެއިން ޢިބްރަތް ލިބިގަތުމަށް، ﷲ އަށް ދޮގުކުޅަ އަދި ﷲ ގެ މަތިން ހަނދާން ނައްތާލާ ޣާފިލުވެގެން ގޮސް ބޮޑާވެ ކިބުރުވެރިވެގެން ދިޔަ މީހުންނާ ދޭތެރޭ ކަންތައްތައް ވެގެން ދިޔަ ގޮތާ ބެހޭ ގޮތުން ބަލާ ވިސްނާ ފިކުރުކޮށް އެއިން ޢިބްރަތް ލިބިގަތުމަށް އަންގަވާފަ އެބަވޭ. އެހެންވީމަ، އިސްތިޣްފާރު ކުރުމަކީ އިނގޭތޯ، މިދެންނެވި އިންސާނާޔަށް ކުރިމަތިވާ މިކަހަލަ ކޮންމެ ދަނޑިވަޅެއްގަ އޭނާ ފަސް އެނބުރި ބަލާލުން. ކޮންކޮން ކަންތައްތަކެއްތޯ އޭނަޔަށް ކުރެވިފަ، ފަރުވާ ކުޑަކުރެވިފަ ހުރީ؟ ކޮންކޮން ކަންތައްތަކަށްތޯ އޭނަޔަށް ސަމާލުކަން ދޭން ޖެހިފަ ހުރީ؟ ކިހާ ވަރަކަށްތޯ ހެއްދެވި ފަރާތާ އޭނަޔަށް ދުރަށް ޖެހިފަ ވަނީ؟ އަދި މިއިން ކޮންމެ ކަމެއްގެ ފަހަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އޯގާވަންތަކަމާ ފަޟުލުވަންތަވެރިކަން އޮންނާނެ ކަން، އެކަންކަމާ ނުލާ، ރަޙްމަތާ ނުލާ، އަޅުގަނޑުމެންނަށް ލޮލުގެ އެސްފިޔަ ވެސް ޖަހާ ނުލެވޭނެ ކަން އަމިއްލަޔަށް ދެނެގަނެގެން އެކަންކަމަށް މީހަކު ފާފަތައް ފުއްސެވުމަށް އެދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދެންނެވުން އެއީ. އިސްތިޣްފާރު ކުރުމަކީ ކުރުގޮތަކަށް ދަންނަވާ ކަމަށް ވަނީ ނަމަ، އޭގެ މާނަޔަކީ ތިމާޔަށް ކުރެވިފަ ހުރި ކުށް ފާފަތައް، ތިމާގެ ކިބާގަ ހުރި އުނި ކަންތައްތަކުގެ މަތިން ތިމާ އަމިއްލަޔަށް ހަނދާންކޮށްލާ، ﷲ ގެ ޙަޟްރަތަށް، ﷲ އެކަލާނގެ ކުރިފުޅުމަތީގަ އިޢުތިރާފުވުމޭ، ޔާ ﷲ، މިއަޅާޔަށް މިކަހަލަ ކަންތައްތަކެއް، މި ކުށްތަކެއް ކުރެވިފަ ވާކަމާ، މި ޙަޔާތުގެ މިހާ ހިސާބަށް އާދެވުނު އިރު އެބަ ހުރިކަން ތިމަންނާޔަށްވެސް ފަރުވާ ކުޑަ ކުރެވިފަ އެކަންތައްތަކުން ތިމަންނާ އެކަމަށް އިޢުތިރާފުވަމޭ، އަދި އެބަ ﷲ ގެ ޙަޟްރަތުން ފާފަތައް ފުއްސެވުމަށް އެދި ދަންނަވަމޭ. މީ އިސްތިޣްފާރު ކުރުމަކީ. އާދެ، އަޅުގަނޑުމެން ހަމަ މި ޕްރޮގްރާމް ގެނެސްދެމުން ދާ އިރުގަ އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކު ހަމަ މީގެ ކޮންމެ ދުވަހަކުވެސް މީގެ ވަކި މައުޟޫޢަކަށް ވަކި ގޮތަކަށް ހަމަ މި ކޮވިޑް 19އާ ގުޅިގެން މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ ޕްރޮގްރާމެއް ކުރިއަށް ގެންދާއިރު އަޅުގަނޑުމެން ބޭނުންވަނީ ވީހާވެސް ގާތުން ތިޔަބޭފުޅުންނަށް މި މައުލޫމާތުތައް ހިއްސާކުރަން. އަދި ހާއްސަކޮށް ތިޔަބޭފުޅުންނަށް މި ކަމާ ގުޅިގެން އަޅުގަނޑުމެން މިދޭ މައުލޫމާތުތަކާ ގުޅިގެން ތިޔަބޭފުޅުންގެ ހިތުގަ އުފެދޭ ތަފާތު އެކިއެކި ސުވާލުތަކަށް ޖަވާބު ފޯރުކޮށްދިނުމަކީ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ކޮންމެ ދުވަހަކު ގެނެސްދިނުމުގެ އެންމެ މުހިއްމު އެއް މަޤްޞަދު. އެހެންކަމުން އަޅުގަނޑުމެން މިއަދުން ފެށިގެން އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ހިނގަމުން ދާ ވަގުތުގަ ތިޔަބޭފުޅުންނަށް އެސްއެމްއެސް މެދުވެރިކޮށް، ތިޔަބޭފުޅުންގެ ހިތްޕުޅުގަ އުފެދޭ ތަފާތު އެކިއެކި ސުވާލުތައް އަޅުގަނޑުމެންނަށް ފޮނުވޭނެ. އަޅުގަނޑުމެންނަށް ލިބޭ ސުވާލުތަކަށް އިރާދަކުރެއްވިޔާ ވަގުތު ތަންދޭ މިންވަރަކުން އަޅުގަނޑުމެން ޖަވާބު ދެމުން ގެންދާނަން. އަޅުގަނޑުމެންނަށް ސުވާލު ކުރައްވަން ބޭނުންފުޅުވާ ބޭފުޅުން އެސްއެމްއެސްއެއް ހަމަ ކުރައްވަންވީ އަޅުގަނޑު މިދަންނަވާ ނަންބަރަށް 7924881ކަށް. އެ ބޭފުޅަކު ބޭނުންފުޅުވާ ސުވާލެއް ލިޔުއްވުމަށްފަހުގަ އެސްއެމްއެސް ކުރައްވާ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ހަމަ ވަގުތު ވީ ވަރަކުން އަޅުގަނޑު މިދެންނެވި ފަދައިން އަޅުގަނޑުމެން ހަމަ ތިޔަބޭފުޅުންގެ ސުވާލުތަކަށް ޖަވާބު ދެވޭތޯ މަސައްކަތް ކުރަމުން ގެންދާނަން. މި ހާލަތާ ގުޅޭގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާ މައުޟޫގެ ދާއިރާގެ ތެރެއިން ތިޔަބޭފުޅުން ހަމަ ކޮންމެ ސުވާލެއްވެސް އަޅުގަނޑުމެންނަށް ފޮނުވަމުން ގެންދަވަންވީ. ސަމާހުން އަޅުގަނޑުމެން ހަމަ އިސްތިޣްފާރު ކުރުމާ، ދުޢާ ކުރުމާ، ތައުބާވުމުގެ ވާހަކަ ދައްކާ އިރުގަ އަޅުގަނޑުމެންނަށް ދެންމެ ޑޮކްޓަރ ޒަކަރިޔާ ވިދާޅުވެދެއްވި އިސްތިޣްފާރު ކުރުމަކީ ކޮބައިކަން. ދެން އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން ބެލުންތެރިންނަށް ވެސް ދުޢާ ކުރުމަކީ ކޮބައިކަން ކޮންމެހެން އެނގޭކަށެއް ބޭނުން ނޫން. ކޮންމެ ބޭފުޅަކަށް ވެސް ދުޢާ ކުރުމޭ ބުނީމަ އެއީ ކޮން ކަމެއްކަން އެބަ އެނގެންދޭ. އަޅުގަނޑުމެންނަށް މި ހާލަތުގަ ނޫނަސް އަބަދުވެސް އަޅުގަނޑުމެންނަށް ކައިރީގަ ހަމަ ހުރިހާ ދީނީ ޢިލްމުވެރިން ވެސް އަދި އަޅުގަނޑުމެންގެ ހެޔޮއެދޭ އެންމެން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތަފާތު ކަންތައްތަކުގަ ދުޢާކޮށް ދެންނެވުމަށް އެބަ އިރުޝާދު ދޭ. އިސްލާމް ދީނުގަ ދުޢާ ކުރުމަށް ކިހާ މިންވަރަކަށް ބާރު އަޅުއްވާފައިވޭ؟ بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. السلام عليكم ورحمة الله وبركاته. އާދެ، މި ދުޢާ ކުރުމުގެ ވާހަކަ ބަލާއިރުގަ މި އަޅުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނުގަވެސް އަދި މި ދުނިޔޭގަ މި ތަބާވަމުންދާ އެކި އެކި ޤަބޫލުކުރުންތައް އެހެން ދީންތަކުގެ ތެރޭގަވެސް، އެހެން ޤަބޫލުކުރުންތަކުގެ ތެރޭގަވެސް ވަރަށް މުހިއްމު އެއްކަމެއް ގޮތުގަ އެމީހުން ޤަބޫލުކުރާ ކަންތައްތަކެއް އެއީ ދުޢާއަކީ. މާނަޔަކީ މި އަޅުމެން މުސްލިމުން ﷲ ޙަޟްރަތުގަ އަޅުމެން މި އެދޭ ކަމެއް މި އެދެނީ، އަޅުމެން ބޭނުންވާ ކަންތައްތަކެއް. އެއީ ފަހަރެއްގަ އެ ވެދާނެ ދުނިޔަވީ ކަމަކަށްވެސް ނުވަތަ މި މާއްދީ ކަމަކަށްވެސް ވެދާނެ ފަހަރެއްގަ. ނުވަތަ އޭނަގެ ނަފްސަށް ހަމައެކަނި ބޭނުންވާ ކަމަކަށްވެސް ފަހަރެއްގަ ވެދާނެ. ނުވަތަ މުޅި މުޖްތަމަޢަށް ފައިދާހުރި ކަމެއް ކަމުގަވެސް ފަހަރުގަ ވެދާނެ. އެހެންމަ މި މުސްލިމަކަށް ނުވަތަ މުއުމިނެއް ގޮތުގަ ވެ ހުންނަ މީހާޔަށް އެންމެ ވަރުގަދަ އެއް ހަތިޔާރަކަށް ވެގެން ދާނީ އެ ދުޢާ ކުރުން. އެހެންމަ ދުޢާ ކުރުމުގެ ވާހަކައިގެ ތެރޭގަ ހަމައެކަނި މި އަޅުމެން ތެދެންމެ މިސާލަކަށް ނަމާދު ކުރުން އިނގޭތޯ؟ ނަމާދު ކުރާ އިރުގަ އަޅުމެން އެބަ ކިޔަމެއްނުތޯ ވަރަށް ބައިވަރު ޒިކުރުތަކާ ދުޢާތަކާ. އެހެންނަމަވެސް ހަމަ އަޅުން ހިތަށް އަރާ އަޅުމެންގެ ތެރެއިން ކިތައް މީހުންނަށް ބާއޭ މި އިނގެނީ ނަމާދުމަތީގަ މި ކިޔާ ދުޢާތަކާ ޒިކުރުތަކުގެ މާނަ އިނގެނީ ކިތައް މީހުންނަށް ބާއޭ؟ ދެން އެ މާނަ ވިސްނާގެން އަޅުމެންގެ ތެރެއިން ކިތައް މީހުންނަށް ބާއޭ އެ ނަމާދުގެ ތެރޭގަ މި ޒިކުރުތައް މި ކިޔެވެނީ؟ އެއީ ވިސްނާލަންވީ އެއްކަންތައް. އިނގޭތޯ ދުޢާގެ ވާހަކަ ދައްކާއިރު، މި ވިދާޅުވި ފަދައިން މި ދުޢާ ކުރުން އެއީ އަޅުމެން އެންމެންވެސް ދަންނަ ކަމެއް އެއީ. އެހެންނަމަވެސް މި ދުޢާގެ ހަގީގީ މާނަޔާ ހަގީގީ މަޤްޞަދާ އެއްގޮތަށް ދުޢާ ކުރުން އެއީ އަސްލުގެ އޭގެ ސަބަބުން އަޅުމެންނަށް އެންމެ އެދެވޭ ފައިދާއެއް، އެންމެ އެދެވޭ ނަތީޖާއެއް އެ ނިކުންނާނެ ގޮތަކީ އެއީ. އެހެންވީމަ، މިފަދަ ޙާލަތްތަކުގަވެސް އަދި ޢާއްމު ޙާލަތްތަކުގަވެސް އަޅުމެންގެ މި މައިގަނޑު އެއް ހަތިޔާރެއް ކަމުގަ ހަދަން ޖެހެނީ ﷲ ޙަޟްރަތުގަ ދުޢާ ކުރުން. އެހެންވީމަތާ މި ބަޔާން ކުރައްވާފަނި މިސާލަކަށް ގެއިން ނިކުންނައިރުގަސް ދުޢާ ކިޔަން ޖެހޭ، ގެޔަށް ވަންނައިރުގަވެސް ދުޢާ ކިޔަން ޖެހޭ، ނިދަން އޮށޯންނައިރުގަވެސް ދުޢާއެއް ކިޔަން އެބަ ޖެހޭ، ނިދާ ހޭލާފަވެސް ދުޢާއެއް އެބަ ކިޔަން ޖެހޭ، ކިނބިއްސެއް އަޅާފަވެސް އެބަ ދުޢާއެއް ކިޔަން ޖެހޭ. އަދި އެ އަޑު އިވުނު މީހާވެސް އެޔަށް އެބަ ރައްދަށް އެބަ ކިޔަން ޖެހޭ. އަދި އެއަށްފަހުގަ އަނެއްކާ އެއަށް ރައްދު އެބަ ދާން ޖެހޭ. މި ވަރަށް ކުދި ކުދި ބައެއް ކަންތައްތަކުގެ ވާހަކަ މި ދެއްކީ. ޢާއްމު ދިރިއުޅުމުގެ ތެރޭގަ ހަމަ މި ކޮންމެ ދުވަހަކުވެސް އަޅުމެން ކުރަމުންދާ ކަންތައްތަކުގެ ތެރޭ ހިމެނޭ ކަންތައްތަކުގެ ވާހަކަ. އެހެންމަ ދުޢާޔަކީ އޭގެ ޒާތަށް ބަލާއިރުގަ އޭގެ ސަބަބުން ވަރަށް ބޮޑު ޙިމާޔަތަކާ ރައްކާތެރިކަމެއް ލިބިގެން ދާނެ ކަމެއް. ޝަރުޠަކީ އެ ދުޢާ އަޅުމެން ކުރަން މި ޖެހެނީ ހިތުން ޤަބޫލު ކުރަން. ހިތުން ޤަބޫލު ކޮށްގެން، މި ހިތުގެ އަޑިން ޤަބޫލު ކޮށްގެން އެއީ ހަމައެކަނި މި އަޅުމެން ޢާއްމުކޮށް ދިވެހި ބަހުގަ މި ކިޔަނީތާ މި ރާޅުމަތީގަ ގެ ބިނާ ކުރުމޭ. އެ ވިސްނުމަކު ނޫނޭ އަޅުމެން އެ ދުޢާ ކުރަން މި ޖެހެނީ. ﷲ ޙަޟްރަތުން އަޅުމެންނަށް މި އެ ދުޢާ އިޖާބަ ކުރައްވާނެ ކަމުގެ ޔަގީންކަން އަޅުމެންގެ ހިތުގަ ބާއްވަން އެބަ ޖެހޭ. ދެން ޤަބޫލު ކުރަން ޖެހޭނެ ހަގީގަތަކީ ދުޢާ އަޅުމެން ކޮށްލާ ކޮންމެ ފަހަރަކީ އެއީ އަދި އެ ދުޢާ އިޖާބަ ކުރައްވާ ވަގުތެއް ކަމުގަ ނުވެ ހިނގާދާނެ. މާނަޔަކީ ހަމަ ދުޢާ ކުރާތަނުން އެ ދުޢާ އިޖާބަ ނުވުން އެއީ ހަމަ އަޅުމެން ޤަބޫލު ކުރަން ޖެހޭނެ. އޭގަ ހަމަ ފަހަރުގަ ވުން އެކަށީގެންވޭތާ އަޅުމެންގެ އެ އީމާންތެރިކަމާ އެޔަށް ވާންޖެހޭ ތައްޔާރީތަކާ އެ ކަންތައްތަކުގަ ކޮންމެސް ވަރެއްގެ އުނިކަމެއް ހުރީމާ ކަމުގަ ވެސް ވުން އެކަށީގެންވޭ. އެހެންވެގެން އަޅުމެންގެ އަބަދުވެސް ވިސްނުމުގަ އޮންނަން ޖެހޭ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތަށް އަޅުމެން މާޔޫސްވެގެނެއް ނުވާނެ. މާނަޔަކީ މިހާރު އަޅުމެން މި ވޭތުކުރަމުންދާ ހިތްދަތި ދަނޑިވަޅު މި ވަގުތުގަ ވެސް އަޅުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތަށް މާޔޫސްވެގެނެއް ނުވާނެ. މާނަޔަކީ ދުޢާ ކުރުމުގަ އަޅުމެން މި ތިމަންނަމެން މިތައް ފަހަރަކު ދުޢާ ކޮށްފީމޭ، މި ހުރިހާ ނަމާދަކަށް ފަހުގަ ކޮންމެ ނަމާދެއްގަސް ޤުނޫތު ނާޒިލާވެސް އެބަ ކިޔަމޭ. އެހެންނަމަވެސް އަދިވެސް އެއްވެސް ތަފާތެއް ބަދަލެއް ނާދޭ. އެއިން އަޅުމެންނަށް މިސާލަކަށް މިދެންނެވި ބައެއް ބޭބޭފުޅުންގެ ފަރާތުން ހަމަ އިވޭ ބަސްތަކެއްގެ ވާހަކަ، ކިޔަމުންދާ ބަސްތަކެއްގެ ވާހަކަ މިދެންނެވި. އެހެންނަމަވެސް ނިކަން ވިސްނަމާތޯ އަޅުމެން ތަންކޮޅެއް ފުންކޮށް ވިސްނާލާފި ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ތަނަވަސް ރަޙްމަތް އަޅުމެންނަށް ބާވާލައްވާފައި މިންވަރުގެ ވާހަކަ ކޮންމެސް ވަރަކަށް ހިއްސާކޮށްލާނަން. އިނގޭތޯ؟ ﷲގެ ތަނަވަސް ރަޙްމަތުން އަދި މިއަދާ ހިސާބަށް މި ނުރައްކާތެރި މި ބަލިމަޑުކަމުގެ އެއްވެސް އަސަރެއް ﷲގެ ރަޙްމަތުން އިރާދަކުރެއްވި އެއްވެސް ދިވެއްސަކަށް އަދި ނުކުރޭ. މީގެ ފޮނިކަން އަޅުމެންނަށް މި ލިއްބައިދެނީ ނަމާދުގެ ތެރޭގަ އަޅުމެން މި ކިޔާ ޤުނޫތު ނާޒިލާޔާ އަދި ހަމަ އޭގެ އިތުރުން ހަމަ އަޅުމެން މި އީމާންތެރިކަން ހިތުގަ އަޑީގަ ބާއްވައިގެން ތެދުވެރި ހިތަކުން، އިޚްލާޞްތެރި ހިތަކުން ﷲ ޙަޟްރަތުގަ ދުޢާ ކުރުން، ދުޢާ ކުރާ މީހުންގެ އަދަދު ގިނަވުމުގެ ނަތީޖާއެއް ކަމުގަ އެއީ، އެކަމުގެ އުފާ އަޅުގަނޑުމެން ލިބިގަންނަން މިޖެހެނީ. އެހެންވީމަ ދުޢާޔަކީ އަޅުގަނޑުމެން ހީކުރާ ވަރަށްވުރެ އޭގެ ބުރަދަން ބޮޑު އެއްޗެއް. މިސާލަކަށް ދަންނަވާ ކަމުގަ ވަނީ ނަމަ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް ދެއްވާފަ އިރުޝާދުގެ ތެރޭގަ ބަޔާން ކުރައްވާފަ ވަނީ، މި ތިލަފަތަށް ވަރަށް ބަރު. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ، މި ތިލަފަތަށް، މި މާނައަކީ ދުލުން ކިޔާލަން ވަރަށް ފަސޭހަ. އެހެންނަމަވެސް، މީޒާނަށް ނުވަތަ ތިލަފަތަށް ވަރަށް ބަރު ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގެ އޭގެ ދަރުމަ ވަރަށް ބޮޑަށް އިތުރުވެގެންދާ ދުޢާއެއްގެ ވާހަކަ. سبحان الله وبحمده، سبحان الله العظيم. ވަރަށް ކުރުކުރު ދުޢާއެއް، ދޫމައްޗަށް ނުލާހިކު ފަސޭހަ ދުޢާއެއް. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ބަޔާންކޮށް އަންގަވަނީ އެއީ ދޫމައްޗަށް ނުލާހިކު ފަސޭހައެއް. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގެ އެ ދުޢާއަކީ ވަރަށް މަތިވެރި، އޭގެ ދަރަޖަ ވަރަށް އުފުލިގެންވާ ދުޢާއެއްގެ ގޮތުގަ. މިފަދަ ދުޢާތަކަކީ އަޅުގަނޑުމެން ހިތުގެ އަޑިން، ތެދުވެރިކަމާ، އިޚްލާޞްތެރިކަމާ، ބިރުވެތިކަމާއެކު ދުޢާތައް، މި ދުޢާ ތަކްރާރު ކުރުމުގަ ދެމިތިބެއްޖެ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރައްކާތެރިކަން، މިފަދަ އެންމެހާ ކަންތައްތަކުން އަޅުގަނޑުމެންނަށް އަންނަ މި ނުކިއްސަރު ގޮތްތައް ނުވަތަ އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އަންނަ މި ކަންތައްތައް ނުރައްކާތެރިކަން އަޅުގަނޑުމެންނާ ހިސާބަށް ނުފޯރާ ސަލާމަތް އައްސޭރީގަ އަޅުގަނޑުމެން ތިބުން މަގުފަހިވާނެ ކަމެއް. އެހެންވީމަ އެއީ ދުޢާގެ މި ވާހަކައިގެ ތެރޭގަ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭނެ އެއްކަމެއް. ޝޭޚް ނާސިރު، އަޅުގަނޑުމެން ހަމަ ތިން ބައެއްގެ ވާހަކަ ދައްކަން. ފުރަތަމަ ހަމަ ޑޮކްޓަރ ޒަކަރިއްޔާ އަޅުގަނޑުމެންނަށް އިސްތިޣްފާރު ކުރުމަކީ ކޮބައިކަން އޭގެ މުހިއްމުކަން ބަޔާން ކޮށްދެއްވި. އަދި ޝޭޚުނާ މައުމޫން އަޅުގަނޑުމެންނަށް ދުޢާ ކުރުމާ ބެހޭ ގޮތުން އެ ފާހަގަކޮށްދެއްވި. ތިންވަނަ ބައެއްގެ ގޮތުން އަޅުގަނޑުމެންނަށް މިއިނީ ތައުބާވުން. މިއަދު އަޅުގަނޑުމެން ވާހަކަ ދައްކާނެ ތިންވަނަ ބައެއްގެ ގޮތުގަ. ތައުބާ ވާން މި ޖެހެނީ ކީއްވެގެންތޯ؟ އަދި ތައުބާ ވުމާ ގުޅިގެން މިވަނީ ކޮން ކަންތައްތަކެއްބާ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه. އާދެ، ތައުބާވުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އެނބުރި ރުޖޫޢަވުން. އެހެން ތައުބާވުމަކީ އަޅުގަނޑުމެން ހަމަ ތަކުރާރުކޮށް ކޮންމެ ދުވަހަކުވެސް ހަމަ ކުރަން ޖެހޭ ކަމެއް. އާދެ، ތިމާޔަށް ކުރެވޭ ކަންތައްތަކުން އާދެ، ގޯސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑި ނުގަންނަވާ ކަންތައްތައް އިންސާނުންނަށް ވީތީ އަޅުގަނޑުމެންނަށް އެބަ ކުރެވޭ. އެ ނަބިޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް ބަޔާން ކޮށްދެއްވާފައިވޭ، كل ابن آدم خطاء وخير الخطائين التوابون. ކޮންމެ އާދަމުގެ ދަރިޔަކީ ވެސް ކުށް ކުރެވޭނެ މީހެއް. އެ ކުށް ކުރެވޭ މީހުންގެ ތެރެއިން އެންމެ ހެޔޮ ރަނގަޅު މީހަކީ އެއީ ﷲ ގެ ޙަޟްރަތަށް ރުޖޫޢަވާ މީހާއެއް، ތައުބާވެ ރުޖޫޢަވާ މީހާއެއް. އެހެން އަޅުގަނޑުމެންގެ ޙަޔާތުގަ އަޅުގަނޑުމެންނަށް ތަފާތު އެކި އެކި މި ދަރަޖާގެ ކުށްތައް އެއީ ކުރެވޭ ކަމެއް. އެހެން އެ ކުށްތަކުން އަޅުގަނޑުމެން ސަލާމަތްވެ، އަޅުގަނޑުމެންގެ ނަފްސުތަކަކީ ޠާހިރުވެގެންވާ ނަފްސުތަކަކަށް ވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ޓަކާ ލައްވާފާވާ ކަމެއް މި ތައުބާ. އެހެން އެ ތައުބާ އަޅުގަނޑުމެން ވާން އެބަޖެހޭ. ހަމަ އެއާއެކު އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ހަމައެކަނި ހުސް ފާފައެއް ކުރެވުނީމަ ނޫންކަން ވެސް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަޔާތްޕުޅަށް އަޅުގަނޑުމެން ބަލާލައިފި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ. ބައެއް ރިވާޔަތްތަކުގަ އެބަހުރި އެކަލޭފާނު ކޮންމެ ދުވަހަކު 100 ފަހަރު، އަނެއްބައި ރިވާޔަތްތަކުގަ އެބަހުރި 70 ފަހަރު. އެކަލޭފާނު ކޮން ފާފައެއްތޯ އޮތީ؟ އެ މީގެ މުހިއްމު ކަމަކީ އަބަދުވެސް ﷲ ގެ ޙަޟްރަތަށް ރުޖޫޢަވުންކަން އަޅުގަނޑުމެންނަށް މީގެ ވަރަށް ބޮޑަށް ހާމަކޮށްދޭ އެބަ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އަޅުގަނޑުމެން ކޮންމެ ދަނޑިވަޅެއްގަ ވެސް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަވެ، އެ އިލާހުގެ ޙަޟްރަތުން އަޅުގަނޑުމެން ވާގި އެދި، އެ އިލާހުގެ ޙަޟްރަތުގަ އިސްތިޣްފާރު ކުރުމާ، ދުޢާ ކުރުމާ، މިކަންކަމަކީ ވަރަށް ވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެންދާނެ. ދެން ތައުބާގެ ވާހަކަ ދައްކާއިރުގަ، އަޅުގަނޑުމެން މި ކުށެއް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، މި ކުށްތައް ޢިލްމުވެރިން ބައްސަވާފަ އެބަހުރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙައްޤުގަ އެވާ ކުށްތަކާ، އަޅުތަކުންގެ ޙައްޤުގަ އެވާ ކުށްތައް. އެހެންވީމަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙައްޤުގަ ވާ އެ ކުށްތަކަށް އަޅުގަނޑުމެން ތައުބާ ވާ ހިނދު މައިގަނޑު ތިން ކަމެއް އެބަ އާދެ. މި ކަންތަކަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑުމެން ހަމަ ވިސްނަން ޖެހޭ، އަޅުގަނޑުމެން ކޮންމެ ކަމެއްގަ ވެސް އިސްކުރަން ޖެހޭ ކަމެއް އެ އިޚްލާޞްތެރިކަން. އެ އިޚްލާޞްތެރިކަމާ ތެދުވެރިކަން އަޅުގަނޑުމެންގެ ހިތުގަ އޮންނަން ޖެހޭނެ. ހަމަ އެއާއެކު ތައުބާވުމުގަ ވެސް އެބައޮތް ވަގުތެއް. މާނައަކީ ތިމާގެ މި ނޭވާހޮޅިއަށް ފުރާނަ އެޅުމުގެ ކުރިން، އަދި ހަމައެއާއެކު ދުނިޔޭގެ ނިސްބަތުން ބަލައިފި ކަމުގަ ވާނަމަ ހުޅަނގުކޮޅުން އިރުއެރުމުގެ ކުރިން އެ ތައުބާވުމަކީ ވަރަށް ވެސް މުހިއްމު ކަމެއް. އެހެންވީމަ މި ދެބައި ހިމެނިގެން ދާ ގޮތަށް މި ﷲ ގެ ޙައްޤެއްވާ ކަމުގަ ވާނަމަ ފުރަތަމަ އެއްކަމަކީ އަޅުގަނޑުމެން އެކަމަކުން ދުރުހެލިވާން އެބަޖެހޭ. އެކަމުގެ މައްޗަށް ހިތާމަ ކުރެވެން އެބަޖެހޭ. ދެން އަޅުގަނޑުމެން ޢަޒުމެއް އޮންނަން އެބަޖެހޭ. ދެން އެފަދަ ކަމެއް ނުކުރުމަށްޓަކާ. އިންސާނުންގެ ޙައްޤުގަ ވާ ކަމެއް ކަމުގަ ވާނަމަ މި ދެންނެވި ތިން ކަންތަކުގެ އިތުރު އެކަމަކުން ސަލާމަތްވުމަށްޓަކާ އެމީހެއް ކިބައިން މަޢާފް ނުވަތަ އެކަމަށް ރައްދުކުރުން އެއީ މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާ ސަމާލުވާން ޖެހޭނެ. އަޅުގަނޑު އަބަދުވެސް ހަނދާން ކުރަން ޖެހޭނެ، ﷲގެ ޙައްޤެއް ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އޯގާވަންތަކަމާ އިލާހުގެ ރަޙްމަތުން އެމީހަކަށް ޢަފޫ ކޮށްދެއްވަފާނެ. އެކަމަކު މީހެއްގެ ޙައްޤަކަށް އަޅުގަނޑުމެން އަރައިގެންފައި ކަމުގަ ވާނަމަ، އެމީހެއްގެ ކިބައިން އެ މަޢާފެއް ނުލިބޭހާ ހިނދު، ނުވަތަ އެމީހަކަށް ތިމާގެ ފަރާތުން އެކަން އެ ރައްދު ނުކުރެވޭހާ ހިނދަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ވެސް އެމީހަކަށް އެ މަޢާފު ލިބިގެންނެއް ނުދޭ. އެ މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް. ދެން ހަމަ އެއާއެކު މި ދަނޑިވަޅު ހަމަ އަޅުގަނޑުމެން ހަނދާން ކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެން މި ދައްކަނީ މި ކޮވިޑް 19ގެ ވާހަކަތައް މި ދައްކަމުން މިދަނީ. މިއަދު އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތާ އެކުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ޕޮޒިޓިވްވި މި 13 މީހުންގެ ތެރެއިން ތިން މީހަކު މި ރިކަވާ ވެގެން ދިޔަ ވާހަކަ އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން މި ދިޔަ، އެއިން ޝިފާ ލިބިގެން ދިޔަ ވާހަކަ. އެ ވާހަކަތައް ލިބިގެން ދިޔައިރު މިއަދު އަޅުގަނޑުމެންނަށް ވަރަށް ގަދަޔަށް ދެކެވޭ ވާހަކަޔަކަށް މިވަނީ، އަނެއް އަހަރުމެންނަށް އެޅުނު ފިޔަވަޅުތަކުގެ މޮޅު ވާހަކަ. އަދި ﷲގެ ރަޙްމަތާ މި ވާހަކަތަކަށް ވަރަށް ބޮޑަށް އެއްފަރާތް ވެވިފަ، ހަމައެކަނި އަހަރުމެންނަށް ކުރެވުނު ކަންތައްތަކުގެ މޮޅު ވާހަކަތައް އަޅުގަނޑުމެންނަށް ދެކެވި، އެ ވާހަކަތައް އެބަ މި ވަރަށް ބޮޑަށް މި ސޯޝަލް މީޑިއާގެ އެއްޗެތި އެބަ ފެތުރިގެންދޭ. ރަނގަޅު ސަބަބުތައް އެއީ ވަރަށް މުހިއްމު އެއްޗެއް. ސަބަބުތައް އަޅުގަނޑުމެން އެޅުނު ސަބަބުތަކާ އެއްކޮށް އަޅުގަނޑުމެން އަބަދު ހަނދާން ކުރަން ޖެހޭނެ، ﷲގެ ރަޙްމަތް ނެތި އަހަރުމެންނަށް މިއިން އެއްކަމެއްގަ ވެސް އަހަރުމެންނަށް ސަލާމަތާ ރައްކާތެރިކަމެއް ނެތްކަން. ޤާރޫނު ބޮޑާވި. ﷲ މުދާ ދެއްވި. އެހެން އޭނާ އަމިއްލަ އޭނާގެ މި ޢިލްމުވެރިކަމުން އޭނާ ހޯދި އެއްޗެއްކަން. އެހެން އެ ހިސާބުން ﷲ އޭނާ މެދު ކަން ކުރެއްވި ގޮތް މި އަޅުގަނޑުމެން ޢިބުރަތަކަށް ފުދެންޖެހޭ. ހަމަ އެއާއެކު އަޅުގަނޑުމެން މިދަނޑިވަޅު އަދި ހަނދާން ކުރަން ޖެހޭނެ. ތިން މީހަކު ރަނގަޅުވުން އެއީ އެ ހިސާބުން އަޅުގަނޑުމެން މިއާ މެދުގަ އޮތް ސަމާލުކަމާ މިކަމުން ރަނގަޅުވި ކަމަށް ނިންމާފަ އާންމު ހާލަތަކަށް ދާންޖެހޭ ފަދަ ހާލަތެއް ނޫން. އެކަހަލަ ހާދިސާއެއް އޮތީ އުހުދުގެ ދުވަސް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ފަރުބަދަމަތީގަ ތިއްބެވި ރުމާތުންނަށް ދެންނެވި، ތިމަންކަލޭގެފާނު އަމުރު ނާންނަނީސް ފައިބާ ވަޑައި ނުގަންނަވާ. އެ ކޮންމެ ހާލަތެއް އޮތް ކަމުގަ ވިޔަސް. އެ މީ އަޅުގަނޑުމެން ޢިބުރަތްތަކެއް ލިބިގަންނަން ޖެހޭ. އެހެން އަދި އަޅުގަނޑުމެން މި ހާލަތްތަކުގަ އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާން ކުރަން އެބަ ޖެހޭ. މި ކޮންމެ ދަނޑިވަޅެއްގަ ވެސް އަޅުގަނޑުމެން ކުރަން ޖެހޭ މުހިއްމު ކަންތައްތަކެއް މި އަންނަނީ އިސްތިޣްފާރުކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ތައުބާވެ، ރުޖޫޢަވެ، އެ އިލާހުގެ ޙަޟްރަތުގަ އަޅުގަނޑުމެންގެ ނިކަމެތިކަން އަޅުގަނޑުމެން ދަނެ، އެ އިލާހަށް ދުޢާ ކުރަން މި ޖެހެނީ. އަޅުގަނޑުމެންގެ އެއްވެސް އާރެއް ބާރެއް ނެތް. ދެންމެ ޑޮކްޓަރ ފާހަގަކުރެއްވި ފަދައިން އެސްފިޔަ ވެސް އަޅުގަނޑުމެންނަށް މި ޖަހާލެ، އަޅުގަނޑުމެންގެ ނެތް އެއްވެސް އާރެއް ބާރެއް. އެހެން ﷲގެ ރަޙްމަތް ނުވާނަމަ، އަޅުގަނޑުމެންނަކަށް އެއްވެސް ކަމެއްގަ އަޅުގަނޑުމެންނަކަށް ކާމިޔާބެއް ނެތް. ورحمتي وسعت كل شيء. އެހެން ﷲގެ ރަޙްމަތް ކޮންމެ އެއްޗެއް ގޮތެއް. އެހެން އަޅުގަނޑުމެން ހަނދާން ކުރަންޖެހޭ ވަރަށް މުހިއްމު ނުކުތާއެއް. މި ހުރިހާ ވަގުތުތަކެއްގަ ވެސް އަޅުގަނޑުމެން ހަނދާން ކުރަން އެބަޖެހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް، އެއާއެކުގަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަވެ ތިބޭ ބައެއް ކަމުގަ ވާންޖެހޭ. އަޅުގަނޑު ހަމަ އެއަށް އެއްޗެއް އިތުރުކޮށްލާ އިނގޭތޯ. މިހާރު ދެންމެ މި ޝޭޚް ނަޞްރު ވިދާޅުވި މި އަޅުގަނޑު މި ސަބަބުގަ ހިފަހައްޓަން ޖެހޭ ވާހަކަ. މި ސަބަބުގަ ހިފަހައްޓަން ޖެހޭ ވާހަކައިގެ ތެރޭގަ އަޅުގަނޑުމެން ނިކަން ވިސްނަމާތޯ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފުރަތަމަ ބާވާލެއްވި އާޔަތްތަކަށް އިނގޭތޯ. އާޔަތްތަކަށް ބަލާއިރުގަ މި علم الإنسان ما لم يعلم، އިންސާނާ ނުދަންނަ ކަންތައް އިންސާނަށް އުނގަންނައިދެއްވި ރަސްކަލާނގެ. އެހެން މިއަދު ދުނިޔޭގެ ކަންކޮޅުތަކުގަ މަސައްކަތްތައް ކުރަމުން މި ދަނީ މި ކޮވިޑް 19ގެ ވެކްސިންއެއް ހޯދުމަށްޓަކާ ނުވަތަ އެ ފަރުވާއެއް ހޯދުމަށްޓަކާ މި ކެނޑިނޭޅި މި މަސައްކަތްތަކެއް ކުރަމުން އެ ދަނީ. އޭގެ ތެރޭގަ މިހާރު މި އޭގެ ބައެއް ވެކްސިންތައް މި ހަދާފަ، އުފައްދާފަ، އިންސާނަކަށް އޭތި ޓެސްޓް ވެސް ކޮށްފި ކަމުގަ ޚަބަރުތަކުގަ އެބަ ބުނޭ. އަޅުގަނޑުމެން މީގަ ވިސްނާލަންވީ ކަމަކީ ރަނގަޅު އަޅުގަނޑުމެން މަސައްކަތް ކުރީމާ އޭގެ ހައްލު ނުވަތަ އޭގެ ފަރުވާ ފެންނާނެ ވެސް މެ ފެނިދާނެ. މި އެހެން ނަމަވެސް މީން އަޅުގަނޑުމެންނަށް މި އެނގެނީ ކޮން ކަމެއްތޯ؟ މި ކޮން ފަރާތަކުންތޯ މި ޢިލްމު އަޅުގަނޑުމެންނަށް މި ދެއްވީ؟ علم الإنسان ما لم يعلم، އިންސާނާ ނުދަންނަ ކަންތައް އިންސާނާ އުނގަންނަވާ ދެއްވި ރަސްކަލާނގެ. އެހެން ޢިލްމު ދެއްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަޅުގަނޑުމެންނަށް މި އިނގެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢިލްމުފުޅުގަ ވާ މި މިންވަރުގެ ތެރެއިން އެންމެ ޕަސެންޓެއް. ބާކީ 99% ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެވަނީ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުންނަށް ދެއްވާ ޢިލްމަކުން އޭތިކޮޅުގެ ބޭނުން މި ހިފެނީ. އެހެން އަދި ވަރަށް ގިނަ ކަންތައްތައް އަޅުގަނޑުމެންނަށް އިނގޭ ކަންތައްތަކެއް އެބަހުރި. މިއަދު މިސާލަކަށް މިކަމުގެ ފަރުވާޔާ ބެހޭގޮތުން ވާހަކަ ދެކެވޭ އިރުގަ އަޅުގަނޑުމެންނަށް ފެންނަން އޮތީ ކޮން ކަންތައްތަކެއްތޯ؟ އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނުގަ މީގެ 1400 އަހަރު ކުރިން ބަޔާން ކޮށްދެއްވާފަ ހުރި އިރުޝާދުތައް މި އަންނަނީ އަނެއްކާވެސް އާވެގެން މި އަންނަނީ، ހަމަ އެ އިރުޝާދުތައް މި އަންނަނީ. އެހެންވީމަ، މި ހަގީގަތުގަ މި ކަންތައްތަކުން ދައްކައިދޭ އެންމެ ރީތި އެއް ނަމޫނާއަކީ އަޅުގަނޑުމެންގެ މި މާތްވެގެންވާ އިސްލާމް ދީނުގެ ފުރިހަމަ ކަމާމެދު އަޅުގަނޑުމެންގެ ހިތްތަކަށް އެބަ ޖެހޭ މި އިޙްސާސް ނުވަތަ އުފާވެރިކަން ގެނުވަން އެބަ ޖެހޭ. މާނައަކީ އަޅުގަނޑުމެންގެ ދޫތަކުން ބޭރުކުރާ ބަސްތަކުގެ ތެރޭގަވެސް މިފަދަ ބަސްތައް، މިފަދަ ޢިބާރާތްތައް ބޭނުން ކުރުން އެއީ މިއަދު އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް. އެއީ މި ދީނުގެ ފުރިހަމަކަން ހަގީގަތުގަ މި ހުރިހާ ކަންތައްތަކުގެ ތެރެއިން އެނގި ހާމަވެގެން މި ދިޔައީ. މި އަޅުގަނޑު މި ވާހަކައިގަ އިސްތިޣްފާރު ކުރުމާ ބެހޭގޮތުން ދަންނަވާލި ވާހަކައެއްގެ ތެރޭގަ، އަންފާލް ސޫރަތުގެ 33 ވަނަ އާޔަތުގަ ވަރަށް އުފާވެރި ޚަބަރެއް އެބަ އޮތް އަޅުގަނޑުމެންނަށް ދެއްވާފަ. އިބްނު ޢައްބާސް މި އާޔަތުގެ ތަފްސީރު، އެ އާޔަތުގަ މި އޮންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރައްވާ، ما كان الله ليعذبهم وأنت فيهم، ما كان الله معذبهم وهم يستغفرون. ކަލޭގެފާނު، އިބްނު ޢައްބާސް މި އާޔަތުގެ ތަފްސީރުގަ ވިދާޅުވަނީ، އަމާންވެގެންވާ ދެގޮތަކަށް އަމާންކަން އިސްލާމީ އުއްމަތަށް، މުސްލިމުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަވޭ. އެއް އަމާންކަން މިއަދު ދުނިޔެއަކު ނެތޭ. އެ ސަބަބަކަށް ވާ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔޭގަ ނެތޭ. ދެވަނަ އަމާންކަމެއް ގޮތުގަ، وما كان الله معذبهم وهم يستغفرون. އެބައިމީހުން ފާފަތައް ފުއްސެވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެދި ދަންނަވާ ހާ ހިނދަކު، ދެންނެވުމުގަ ދެމިހާ ތިބަކު އެބައިމީހުންނަށް ﷲގެ ޢަޛާބަކަށް ހުށަހެޅިގެން، ޢާއްމުވެގެންވާ ޢަޛާބަކަށް ހުށަހެޅިގެން ނުދާނެ. މީ ވަރަށް އުފާވެރި ޚަބަރެއް. އިސްތިޣްފާރު ކުރުމުގެ މުހިއްމުކަން މި އާޔަތުން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ، ވަރަށް ރަނގަޅަށް ހާމަވެގެންދޭ. އަދި މި ވަރަށް ޤުރުއާނުގެ ވަރަށް ގިނަ އާޔަތްތަކުގަ އިސްތިޣްފާރު ކުރުމުގެ މުހިއްމުކަމާ މިކަންކަން ބަޔާން ކޮށްދެއްވާފަ. ހަމަ އެހެންމެ ހޫދު ސޫރަތުގެ އިނގޭތޯ ތިންވަނަ އާޔަތުގަ އިސްތިޣްފާރު، ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އިސްތިޣްފާރުކޮށް ދަންނަވާށޭ، ދެން އެއަށްފަހުގަ ތައުބާވާށޭ. ސުވާލު ބައެއް ފަހަރަށް އުފައްދާ މީހުން، ކޮބާހޭ އިސްތިޣްފާރު ކުރުމާ ދެން ތައުބާ ވުމާ ހުރި ތަފާތަކީ؟ މި އާޔަތުގަ، ހޫދު ސޫރަތުގެ ތިންވަނަ އާޔަތުގަ، ތިބާމީހުންގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުގަ ފާފަތައް ފުއްސެވުމަށް އެދި ދަންނަވާށޭ، ދެން އެއަށްފަހުގަ ތައުބާވާށޭ. އެހެންވީމަ، އިސްތިޣްފާރު ކުރުމަކީ މި އާޔަތުން ވަރަށް ރަނގަޅަށް އެނގޭ ވަކި ކަމެއްކަން، އަދި ތައުބާ ވުމަކީ ވަކި ކަމެއްކަން. ބައެއް ފަހަރަށް މީހުންނަށް ހީވެދާނެ، އިސްތިޣްފާރު ކުރީމަ ދެން އޮތީ ތައުބާ ވެވިފައެއް ނޫނޭ. ނޫން، މި އާޔަތުން ހަމަ ވަރަށް ރަނގަޅަށް އެނގޭ އިސްތިޣްފާރު ކުރުމަކީ މުޅިން އެހެން ކަމެއްކަން، ތައުބާ ވުމަކީ އެހެން ކަމެއް. އެހެން އިސްތިޣްފާރު ކުރުމަކީ ކޮބާ؟ އިސްތިޣްފާރު ކުރުމަކީ ތިމާމެންނަށް ކުރެވިފަ ހުރި ކުށް ފާފަތައް، ތިމާމެންގެ މާޒީވެ ދިޔަ ޙަޔާތުގަ މިހާ ހިސާބަށް އާދެވުނު އިރުގަ ކޮބާބާއޭ ތިމަންނަމެންނަށް އެޅިފަ ހުރި ޅައެއްޗިހިތަކަކީ، ތިމަންނަމެންނަށް ކުރެވިފަ ހުރި ގޯސް ކަންތައްތަކަކީ، އެޔަށް މުރާޖަޢަތް ކޮށްލަން އެބަޖެހޭ. އެޔަށް އެކަމަށް އިޢުތިރާފު ވާންޖެހޭ. އެކަމަށް އިޢުތިރާފު ނުވެވޭހާ ހިނދަކު ތައުބާއަކަށް ނުވެވޭނެ. އެކަން ތައުބާވުމުގެ މާނަޔަކީ ދެން އެ ކުރެވިފަ ހުރި ނުބައި ކަންތައްތަކަށް އެނބުރި ނުދިޔުން. އެއީ ތައުބާވުމަކީ. އެހެންވީމަ، ފުރަތަމަ ކުށަށް އިޢުތިރާފު ވާންޖެހޭ، މަށަށް ކުށަށް ގޯހެއް ހެދޭކަން ޤަބޫލު ކުރަންޖެހޭ. ވަރަށް އިންސާނުންގެ މި ޠަބީޢަތުގަ ހުންނަ ވަރަށް ނޭއްގާނީ ސިފައެއް ކުށް ޤަބޫލު ކުރުން. ތިމަންނަޔަކަށް ގޯހެއް ނެހެދޭ. އެހެން މީހުންނޭ ގޯސް ހަދަނީ. ތިމަންނަގެ އެއްވެސް ކުށެއް ނެތޭ. އެހެން މީހުންނޭ ހުރިހާ ގޯހެއް ހަދަނީ. މި ކަން އަޅުގަނޑުމެން އެބަ ޖެހޭ. އަދި ޚާއްޞަ ގޮތެއްގަ މިކަހަލަ ދަނޑިވަޅެއްގަ މިހާރު ކަމާ ބެހޭ ފަރާތްތަކުން މި އަންގަވަނީ މި ސަލާމަތީ ރައްކާތެރިކަން ފިޔަވަޅު އަޅަން. ހަގީގަތުގަ ސަލާމަތީ ރައްކާތެރިކަމުގެ ފިޔަވަޅުތައް އެޅުން މީ އޭގެ ޒާތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކާއިނާތުގަ ލައްވާފައިވާ އެކަލާނގެ ސުންނަތެއް. އެގޮތަށް ޢަމަލު ކުރަން ޖެހޭ ކަންތައްތަކެއް. އިނގޭ؟ އެހެންވީމަ ތިމަންނާގެ ކުށެއް ނެތޭ، ތިމަންނާ ގޯހެއް ނަހަދަމޭ، ތިމަންނާގެ ކޮން ކަމެއް ހެއްޔޭ، އެހެން މީހުންނޭ ގޯސް ހަދަނީ. ނޯ. އަޅުގަނޑުމެން އަސްލުގަ މިކަންކަމުގަ ޚުދު އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުތަކުގަ ވެސް ވަރަށް އުނި ކަންތައްތައް ހުރި. ކޮންމެ އާދަމުގެ ދަރިއަކީ އުނި ވަރަށް ކަންތައްތަކެއް ހުންނަ މަޚްލޫޤެއް. އެހެންވީމަ އެ ކަންކަމަށް އިޢުތިރާފު ވުމަކީ އެއީ އިސްތިޣްފާރު ކުރުން. އެހެންވީމަ ﷲ ޙަޟްރަތުގަ އަޅުގަނޑުމެން މި ދަންނަވަނީ ހައްދަވާ ކުޑަރަސްކަލާކޯ، އަޅުގަނޑުމެން ﷲ ޙަޟްރަތުން ފާފަތައް ފުއްސެވުމަށް އެދި ދަންނަވަމޭ. އޭގެ މާނަޔަކީ ތިމަންނާ، އެ ބުނާ ބަހުގެ މާނަޔަކީ ތިމަންނާޔަށް ވަރަށް ގޯސް ކަންތައްތަކެއް ކުރެވިފަ އެބަހުއްޓޭ، ތިމަންނާ އެކަންތައްތަކަށް އިޢުތިރާފު ވަމޭ. ދެން އެ އިޢުތިރާފު ވީ ކަމުގެ އަސްލު ހަގީގީ ސިފަ ޖެހިގެން މި އަންނަނީ އޭނަގެ ދެން އެހެން ދެންނެވުމަށް ފަހުގަ ފެށޭ ޙަޔާތަކީ މާޒީވެދިޔަ ޙަޔާތަށްވުރެ ރަނގަޅު ޙަޔާތެއް ކަމުގަ ވުން. މިސާލަކަށް އަޅުގަނޑުމެންނަށް މިހާރު މި ކުރިމަތިވެގެން މިއުޅޭ ކޮވިޑް 19ގެ މި ނުރައްކާތެރި ހާދިސާތަކާ ބެހޭގޮތުން ވިސްނާލީމަ އެނގޭ އަޅުގަނޑުމެންގެ ޢަމަލުތަކާ، އަޅުގަނޑުމެންގެ ޞިއްޙީ ކަންތައްތައް ހުންނަން ޖެހޭ އެންމެ ރަނގަޅު މިންގަނޑަށް ހުރުމާ، އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަލާލު ކުރައްވާފައިވާ ހަށިގަނޑަށް ފައިދާ ކުރަނިވި ކާނާތައް ދޫކޮށް، މުޅިން ޙަރާން ކުރައްވާފައިވާ ކާނާތައް ކެއުމުގެ ނަތީޖާ އިން ކޮންކަހަލަ ބަލިތަކަކާ ކަން ކުރިމަތިވަމުން މި ދަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ކާތަކެތި ވެސް ޙަލާލު ކުރައްވާފަ ވާއިރުގަ، އެ ކާތަކެތީގަސް އެބަހުއްޓޭ، ޙަލާލު ކުރައްވާފައިވާ ކާތަކެތީގަސް އެބަހުއްޓޭ ހަމަ ވަރަށް ރަނގަޅު ތަކެއްޗާ ރަނގަޅު ނޫން ތަކެތި ވެސް. ޙަލާލު ކުރައްވާފަ، އެކަމަކު ރަނގަޅު ތަކެއްޗާ ރަނގަޅު ނޫން ތަކެތި. އޭގެ މާނަޔަކީ، އަބަދުވެސް އަޅުގަނޑުމެން ކެއުން ބުއިމުގަ ވެސް ބަހައްޓަން ޖެހޭނީ އެންމެ ރަނގަޅު ތަކެތި، އެންމެ ހަށިގަނޑަށް ފައިދާ ކުރާ ތަކެތި. މިހާރު މިސާލަކަށް މިއަދު އަޅުގަނޑުމެންނަށް މަގުމަތިން އަޅުގަނޑުމެންނަށް ބައެއްފަހަރަށް މި ފެންނަ މަންޒަރުތައް، ސިނގިރޭޓް ބޮއެ އުޅޭ މީހުންނާ ކާކުތޯ ބުނަނީ ސިނގިރޭޓް ބޮއެ އުޅޭ މީހުން، ސިނގިރޭޓް ބުއިމަކީ އެއީ ހަށިގަނޑަށް ފައިދާ ހުރި ކަމެއްކަން. އަދި މިކަހަލަ ދަނޑިވަޅެއްގަ ތައުބާ ވާ ކަމަށް ވަންޏާ، އޭނަޔަށް ސިނގިރޭޓް ބޮއެ އުޅޭ މީހުން އިނގޭތޯ، މީ ހަމަ ރަނގަޅު ދަނޑިވަޅެއް އެމީހުން އެކަމުން ތައުބާވާން. މާނަޔަކީ އެކަން ހުއްޓާލަން. އެއީ ސަބަބަކީ ޚުދު އޭނާގެ އަމިއްލަ ހަށިގަނޑަށް ގެއްލުން ދޭ ފަދައިން އަނެކުންނަށް ވެސް އެކަމުގެ ސަބަބުން ގެއްލުން އެބަ ދޭ. ބައެއްފަހަރަށް މީހުން އެބަ ބުނޭ މީ ސިނގިރޭޓް ބޯ މީހުންނާ ދިމާލަށް، ދެން ކަލޭމެން އަހަރުމެން މި ވަރަށް ނަސޭހަތްދީ ހަދާއިރުގަސް ގަބޫލެއް ނުކުރެޔޭ. ދެން ކަލޭމެން އެންމެ ކުޑަމިނުން ކަލޭމެންގެ އަމިއްލަ ހަށިގަނޑަށް ތިޔަ ގެއްލުން ދީދީ ބަހައްޓަންވީނު އެހެން މީހުންނަށް ގެއްލުން ނުދީ. އޭގެ މާނަޔަކީ ތިޔަ ބޭރުކޮށްލާ ދުންކޮޅު ވެސް އެހެން މީހުންނަށް ދިމާލަށް ފޯރުކޮށްލުމުގެ ގޮތުން އަމިއްލަ ބޯލައިގެން ތިބިއްޔާ ގައިމު އެހެން މީހުން ސަލާމަތް ވާން ނުހެއްޔޭ؟ އެހެންވީމަ ރައްކާތެރިކަމުގެ ފިޔަވަޅު އެޅުމުގެ ގޮތުން ތިމާ ސަލާމަތް ގަބޫލު ނުކުރާ ކަމަށް ވަންޏާ، ދެން ތިބި މީހުން ސަލާމަތްކޮށްދޭން ވެސް މަސައްކަތް ކުރުން އެންމެ ރަނގަޅުތާއޭ މި ކަހަލަ ހާލަތެއްގަ. އެހެން އިސްތިޣްފާރު ކުރުމުގެ މާނަޔަކީ ތިމާޔަށް އެ ކުރެވޭ ގޯސް ކަންތައްތައް ތިމާ އެކަމަށް އިޢުތިރާފުވުން، ތައުބާވުމުގެ މާނަޔަކީ އެ ދެންމެ ތިވީ އިޢުތިރާފުގެ މަތީގަ ސާބިތުވެ ހުރުން. ދެން ތިމަންނަ އިރާދަކުރެއްވިއްޔާ އަހަރެންގެ މުޅި ލައިފް ސްޓައިލް، ތިމަންނަގެ މުޅި ދިރިއުޅުން މި ބަދަލުކޮށްލީ އެހެން ގޮތަކަށް. މިއަދު އަޅުގަނޑުމެން ކުރިމަތިވެގެން މިއުޅޭ މައްސަލާގަ ހަމަ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މި މުސްތަޤްބަލުގަ އަޅުގަނޑުމެންގެ ޞިއްޙީ ކަންތައްތައް ސާފުތާހިރުކަމުގެ މިންގަނޑުތައް އެންމެ ފުރިހަމަ ގޮތުގަ ހުރުމަށް ލިބުނު ވަރަށް ވަރުގަދަ ފުރުޞަތެއް ކަމަށް ހަދަމާ ހިންގަވާށޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މީގެ 1400 އަހަރު ކުރިން އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް ދެއްވާފަ ހުރި އިރްޝާދުތައް މިއަދު އަޅުގަނޑުމެން ނަގާ ބަލާލާ ހަދާލީމަ މި އެނގެނީ ސުބްޙާނަﷲ. މި އެކަލޭގެފާނު މި އެކަންކަމަށް އަޅުގަނޑުމެންނަށް އިރްޝާދު ދެއްވާފަ މިހުރީ ޞިއްޙީ މިންގަނޑުން ބަލާއިރު ކަމަށް ވަންޏާ ހާދަ މަތިވެރި ދަރަޖަޔަކަށޭ. މިސާލަކަށް، އެކަލޭގެފާނުގެ ޙަދީޘްފުޅެއްގަ އަޅުގަނޑުމެންނަށް އަންގަވާފަ މި އޮންނަނީ ނިދާ ތެދުވުމަށްފަހުގަ ދެއަތް ދޮވެލާށޭ. ނޭނގޭ ކަލެއަކަށް، ތިބާޔަކަށް ކަލޭގެ އަތް އޮންނާނެ ކޮންތަނެއްގާ ކަމެއް. ކެއުމުގެ ކުރިންނާ ކެއުމުގެ ފަހުން އަތް ދޮންނާށޭ. ވުޟޫ ކުރަން އަޅުގަނޑުމެން އެންމެ މާތްވެގެންވާ އަޅުކަމެއް އަދާކުރުމަށް ކުރިމަތިލާއިރުގަސް މި ވަނީ ވުޟޫ ކުރަން. ވުޟޫ ކުރާއިރު އަޅުގަނޑުމެންނަށް ކޮންމެހެން ދެއަތްތިލަ ނުދޮވެ ވެސް އަޅުގަނޑުމެންނަށް ވުޟޫ ކޮށްލެވިދާނެ، ގުނަވަންތަކުގަ ފެން ހާކާލެވިދާނެތާ. އެކަމަކުވެސް ވުޟޫގެ ތަރުތީބަށް ބަލާފި ކަމަށް ވަންޏާ ދެއަތްތިލަ ރަނގަޅަށް ދޮވެ ސާފުކުރުމާ، ނޭފަތް ވެސް ރަނގަޅަށް ސާފުކުރުމާ، އަނގައިގެ ކަރުތެރެ ވެސް ރަނގަޅަށް ސާފުކޮށް ހެދުމާ، މި ހުރިހާ ކަމެއް ވުޟޫގެ ތެރޭގަ ހިމެނިގެންދާ ދިޔުން. ކޯޗެއްތޯ މި ވިސްނާދެނީ؟ ސާފުތާހިރުކަމުގެ އެންމެ މަތީ ދަރަޖާގެ މިންގަނޑަށް އިސްލާމް ދީނުގަ މި އޮތް ތަރަހައިގެ ތެރެއަށް ފެތިގެން ހިނގައްޖެ ކަމުގަ ވަނީނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަލިތަކުން ސަލާމަތްކޮށްދެއްވާނެ. އާދެ، އަޅުގަނޑުމެން ހަމަ ވާހަކަ ދައްކަމުން މި ގެންދަނީ މިހާރު ހަމަ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ދުނިޔޭގަ ފެތުރެމުން މިދާ ކޮރޯނާ ވައިރަސްއާ ގުޅިގެން އެކަމަށް ހޭލުންތެރިކުރުމުގެ ގޮތުން މިއެޅޭ ފިޔަވަޅުތަކާ އަދި ތިޔަބޭފުޅުން ކުރަންވީ އެކި ކަންތައްތަކާ ގުޅޭ ގޮތުން ދީނީ ނަޒަރަކުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާލުމަށްޓަކާ ގެނެސްދެވޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ ތެރޭގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން ދާއިރު ތިޔަބޭފުޅުންގެ ހިތްޕުޅުގަ އުފެދޭ އެކި އެކި ސުވާލުތައް އަޅުގަނޑުމެންނަށް ފޮނުވުމުގެ ފުރުސަތު ވެސް އެބައޮތް. އެގޮތުން ހަމަ އަޅުގަނޑު މިދަންނަވާ ނަންބަރަށް އެސްއެމްއެސް ކުރައްވަންވީ 792448881އަށް. ތިޔަބޭފުޅުންގެ ހިތްޕުޅުގަ އެއްވެސް ސުވާލެއް އުފެދޭ ކަމުގަ ވަނީނަމަ، އެ ސުވާލެއް ލިޔުއްވާފަ މި ނަންބަރަށް އެސްއެމްއެސް ކޮށްލަދެއްވާ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ވަގުތު ވީ ވަރަކުން ހަމަ އެ ސުވާލުތަކަށް ވެސް ޖަވާބު ދެމުން ގެންދާނަން. ޝޭޚް ނަޞްރު، އަޅުގަނޑުމެން ތައުބާވުން، އިސްތިޣްފާރު ކުރުން، ދުޢާ ކުރުން، މީ ދެން ހަމަ އަޅުގަނޑުމެންގެ ޙަޔާތުގަ ކޮންމެ ހިސާބެއްގަ ވެސް ހަމަ އަޅުގަނޑުމެން ދައްކާ ވާހަކަތައް. އަޅުގަނޑުމެންނަށް ހަމަ ޝޭޚުން ހަމަ އަބަދުވެސް ތަކުރާރުކޮށް ހަނދާން ކޮށްދޭ ކަންތައްތަކެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިއަދު ކާރިސާއެއްގެ ތެރޭގަ އުޅޭ އިރުގަ، ބަލިމަޑުކަމެއްގެ ތެރޭގަ އުޅޭ އިރުގަ، ވަރަށް ގަދަޔަށް މި ވާހަކަ އެބަ ދެއްކޭ. އަޅުގަނޑުމެން އެކަމަށް ހާއްސަކޮށް މި ކާރިސާއާ ގުޅޭ މައުލޫމާތުތައް ހިއްސާކުރުމަށް ގެނެސްދޭ ޕްރޮގްރާމެއްގެ ތެރޭގަ ވެސް ވަކި މައުޟޫއެއް ގޮތުގަ މިބައި ނަގައިގެން މި ވާހަކަ ދައްކަނީ. އަޅުގަނޑު ހިތަށް އަރަނީ މި ދެބައި ކިހިނެއްބާއޭ ގުޅިގެން މިދަނީ. މިފަދަ ކާރިސާއެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ދުޢާ ކުރުމާ، އިސްތިޣްފާރު ކުރުމާ، ތައުބާވުމާ މި ވާހަކަތައް ދެއްކުމުގެ މުހިއްމުކަން ބޮޑުވެގެން މިދަނީ ކީއްވެގެންބާ؟ އަދި އެއްވެސް ޝައްކެއް ނެތް، އިސްތިޣްފާރު ކުރުމާ، ތައުބާވުމާ، ދުޢާ ކުރުމާ މިކަންތައްތަކަކީ އެއީ އިންސާނުން އެމީހުން އެތިބި ޙާލަތުން އެއަށްވުރެ ރަނގަޅު ޙާލަތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންގެ ޙާލަތު ބަދަލުކޮށްދެއްވާ ކަންތަކެއް. ދެން އަޅުގަނޑުމެންނަށް މި ދުކްތޫރު ފާހަގަ ކުރައްވައިފި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅުގައި ވަނީ، "وأن استغفروا ربكم ثم توبوا إليه." ﷲ އަށް އިސްތިޣްފާރު ކުރާށޭ، ދެން ތައުބާވާށޭ. އެ އާޔަތުގެ ފަހުބައިގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ މިއަންނަނީ، "يمتعكم متاعا حسنا إلى أجل مسمى ويؤت كل ذي فضل فضله." މި އާޔަތުގަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ މިއޮތީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އިސްތިޣްފާރުކޮށް، ތައުބާވެ، އެފަދައިން އެގޮތަށް އެ ޢަމަލު ކޮށްފި ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް އެ ރިވެތިވެގެންވާ ދިރިއުޅުމެއް، ރަނގަޅު ޙަޔާތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ ކަމަށް، އެ އިލާހުގެ ފަޟުލުވަންތަކަމުން އަދި އެ އިތުރަށް ދެއްވުންތައް ވެސް ދެއްވާނެކަން. މީ އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ ހަމަ މިފަދަ ދަނޑިވަޅެއްގަ އަޅުގަނޑުމެންގެ ކިބާގަ ހަމަ ކޮންމެހެން ވެސް ހަމަ ހުންނަން ޖެހޭ، ކުރަން ޖެހޭ ކަމެއް ކަމުގަ މި އިސްތިޣްފާރު ކުރުމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދުޢާ ކުރުމާ މިކަންތައްތައް. ދެން މިކަންތައްތައް ކުރުމުގަ ވެސް ހަމަ އަޅުގަނޑުމެން އަބަދުވެސް ހަމަ އެހެން ހުރިހާ ޕްރޮގްރާމްތަކެއްގަ ވެސް އަޅުގަނޑުމެން ހަމަ ދައްކާ އެއްވާހަކަ މި ސަބަބުތަކުގެ ހިފުމުގެ ވާހަކަ. މި އަޅުގަނޑުމެންނަށް މިއަދުވެސް ހަމަ ކަމާބެހޭ ފަރާތްތަކުން ހަމަ ގޮވާލަމުން އެދަނީ ޟަރޫރީ ޙާލަތަކަށް މެނުވީ މިހާރުވެސް މަގުމައްޗަށް ނުނުކުންނާށޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ފެންނަ ކަމަކީ މަންޒަރަކީ ހިތާމަޔަކީ ހަމަ މަގުމަތީގަ ފިނިބުރު ޖަހާލަން ވެސް ބައެއް ބޭބޭފުޅުން ހަމަ ނުކުމެގެން އުޅޭ ކަމަކީ މި ހަމަ ހިތާމަ ހުރި ކަމެއް. ޙަޤީޤަތުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން އެބަޖެހޭ. މިއަދު ދުނިޔޭގެ އެހެރަ ބޮޑެތި ޤައުމުތަކަށް އެމީހުންނަށް އެ ކަމާބެހޭ ފަރާތްތަކުން އެ އެންގި އިރުޝާދުތަކާ އެއްގޮތަށް ޢަމަލު ނުކުރެވުމުގެ ނަތީޖާ. މިސާލަކަށް ބަލަމާ ހިނގާ އިޓަލީ. މިއަދު އެދަނީ ދުވާލަކު، އިއްޔެ އަޅުގަނޑުމެންނަށް ނޫހުން ފެނުނީ 800 މީހުން. މި ރޭގަ ފެނުނު 700އަށް ވުރެ ގިނަ މީހުން އިއްޔެގަ ވެސް މަރުވެ ދިޔަކަން. މި އިނގިރޭސި ވިލާތުގަ މިހާރު އޮތީ އުމުރުން ދުވަސްވީ މީހުން ދެން މަރުވަން ދޫކޮށްލާ. ހިފެހެއްޓުމެއް ނެތި. އެވަރަށް ފެތުރިދިޔަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ތެރޭގަ އަދި ފެތުރިފަ ނެތުން އެއީ، އަދި އަހަރުމެން ނުދޭނުހޭ އެ ހާލަތަކަށް ނޫން. އަޅުގަނޑުމެން ސަލާމަތާ ރައްކާތެރިކަމުގެ ފިޔަވަޅު އަޅަން ދީނުގަ މި ބާރު އަޅަނީ. އެހެން އެގޮތުން އެޅިފަ ހުރި ފިޔަވަޅުތަކާ ރައްކާތެރިކަމުގެ އެ ސަލާމަތީ ރައްކާތެރިކަމުގެ ފިޔަވަޅުތަކާ އެއްގޮތަށް އަޅުގަނޑުމެން ޢަމަލުތައް ކުރަންޖެހޭ. އެއާ އެކުގަ އަޅުގަނޑުމެން ދެން ކުރަންޖެހޭ ކަމަކީ މީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދުޢާކޮށް، އިސްތިޣްފާރުކޮށް، އެ އިލާހުގެ ޙަޟްރަތަށް ރުޖޫޢަވެ، އަޅުގަނޑުމެން ދުޢާ ކުރުން. އެހެންވީމަ މިފަދަ ދަނޑިވަޅުތަކުގަ މިކަންކަމަކީ ވަރަށްވެސް މުހިއްމު ކަމެއް. އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މިދެންނެވި ކަންތައްތައް އެބަހުރި. ހަމަ އެގޮތަށް ނޫޙު ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ ވޭ، އެކަލޭފާނުގެ ދޫފުޅުމަތިން އެކަލޭފާނު ޤައުމުގެ މީހުންނަށް އަދި މުޅި އުއްމަތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިރުޝާދު އެބަ. فقلت استغفروا ربكم، ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްތިޣްފާރު ކުރާށޭ. إنه كان غفارا، އެ އިލާހީ ފާފަ ފުއްސަވާ ރަސްކަލާނގެ. يرسل السماء عليكم مدرارا ويمددكم بأموال وبنين ويجعل لكم جنات ويجعل لكم أنهارا. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ ނިޢުމަތްތައް ލިބިގެން މިދަނީ. އެހެންވީމަ ފެނާ، ދަރިންނާ، މުދަލާ، ބަގީޗާތަކާ، މި ހުރިހާ ނިޢުމަތްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ކަމެއް އެއީ އިސްތިޣްފާރު ކުރުން. އެހެންވީމަ މިފަދަ ޙާލަތަކަށް ވަކިން ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ ގޮތުން ވެސް އަޅުގަނޑުމެންނަށް ލޮޅުމެއް އައިސް މިއޮތީ ދުނިޔޭގެ ބޮޑެތި ހުރިހާ ޤައުމުތަކަކަށް ވެސް. އެހެން މި ދަނޑިވަޅުގަ އަޅުގަނޑުމެން އިޤްތިޞާދީ ގޮތުން ވެސް އަޅުގަނޑުމެން އެ ސަލާމަތްވުމަށްޓަކާ ހަމަ އެ އިލާހުގެ ޙަޟްރަތަށް ހަމަ ގިނަ ގިނައިން އިސްތިޣްފާރު ކުރުން އެއީ ހަމަ މިހިނދުން މިހިނދަށް އަޅުގަނޑުމެން ހަމަ އެންމެން ވެސް ކުރަން ޖެހޭ ކަމެއް. ޚާއްޞަކޮށް މިއަދު އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ޖަމާޢަތުގެ ނަމާދު، މިސްކިތުގެ ޖަމާޢަތުގެ ނަމާދު ވެސް މިއޮތީ އަޅުގަނޑުމެން ހުއްޓާލައިފަ މިކަމުން ސަލާމަތާ ރައްކާތެރިކަމުގެ ފިޔަވަޅެއްގެ ގޮތުން. އެހެންވެއްޖެ އަޅުގަނޑުމެން އެ ގޭގަ ތިބެ ﷲ އަށް އިބްތިހާލުވެ، އަޅުގަނޑުމެން އިސްތިޣްފާރުކޮށް ގިނަގިނައިން ދުޢާ ކުރުން އެއީ އެކަމުގަ އަޅުގަނޑުމެންގެ ވަގުތުތައް ހޭދަކޮށްލެވޭތޯ ބަލަން ޖެހޭނެ. އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ އެކަ ގޭގަ އިންނަން ޖެހުނީމަ ފޫހިވެގެން ދެން އަނެއްކާސް ބޭރަށް ނުކުމެވޭތަ؟ އެހެން ނަހައްދަވާށޭ. އަޅުގަނޑު ހަމަ އާދޭސް ކުރަން ހަމަ ހުރިހާ ބޭފުޅުން ކިބައިން އަޅުގަނޑު އެދެނީ ހަމަ ގޭގަ ތިއްބަވައިގެން ޤުރްއާން ކިޔެވުމާ، ދުޢާ ކުރުމާ، ޛިކުރު ކުރުމާ، މީ އަޅުގަނޑުމެން އެކަންކަން ކޮށް، އަދި ހަމަ އެއާއެކު އަޅުގަނޑުމެންގެ ޢާއިލާޔާ އެއްކޮށް، އަޅުގަނޑުމެން އެކަންކަން ކުރަން ލިބިފަ އޮތް ފުރުޞަތެއް، ﷲގެ ޙަޟްރަތުން އަޅުގަނޑުމެންނަށް ލިބިފަ އޮތް ފުރުޞަތެއް މީ. ހަމަ އެ ފުރުޞަތު އަޅުގަނޑުމެން ހެޔޮގޮތުގަ ހިފަމާ ހިނގާށޭ. އަޅުގަނޑުމެން އަބަދުވެސް މި ދައްކަނީ ޢާއިލާއެއްކޮށް އެންމެން ވަގުތު ހޭދަވެސް ނުކުރެވޭ ވާހަކަ. ﷲގެ ހެޔޮ ރަޙްމަތުން ކަމުގަ ވެ ހިނގާދާނެ އެކަމަށް އަހަރުމެންނަށް އޮތް ފުރުޞަތަކަށް މިހެންވީމަ، މި ފުރުޞަތުގެ ބޭނުންވެސް އެ ހެޔޮގޮތުގަ ހިފަން އަޅުގަނޑުމެން ވިސްނަމާ ހިނގާށޭ. މި އަޅުގަނޑު އަދި މި ދުޢާ ކުރުމާ ބެހޭގޮތުން އެއްޗެއް ދަންނަވާލާ ހިތްވޭ. އިނގޭތޯ؟ ބައެއް ފަހަރަށް މިއަދު މިހާރު މިހާ ހިސާބަށް ދުނިޔެ އާދެވުނު އިރުގަ، އެ ތަފާތު އީޖާދުތަކާ ސައިންސުގެ ހޯދުންތަކުގެ ފަޚުރުވެރިކަމުގެ ވާހަކަތައް ދައްކަމުން މިދާ ޒަމާނުގަ، ބައެއް ފަހަރަށް މީހުން ވިސްނާ ބުނެފާނެ ދެން ކީއްކުރަން ކުރާ ދުޢާއެއް ހޭ؟ ކޮން ދުޢާއެއް ކުރާކަން ހެއްޔޭ؟ އަހަރުމެންގެ އަމިއްލަ މަސައްކަތުން އަހަރުމެންނަށް ވަސީލަތްތަކާ އެއްޗިހި މީތި އީޖާދު ކުރެވިފައި، އެއްތަނުން އަނެއްތަނަށް ފަސޭހަކަމާއެކު ގޮސް އުޅުމާ، ބަލި ބައްޔަށް ފަރުވާ ހޯދުމާ، މި ހުރިހާ ކަމެއް މިއޮތީ އަހަރުމެންނަށް ކުރިމަތިވެފައި. ދެން ކޮން ދުޢާއެއް ހެއްޔޭ؟ އެހެން ދުޢާ ނުކުރި ކަމުގަ ވިޔަސް، އޮންނަ ބައްޔަކަށް ފަރުވާއެއް ލިބިގަތީމަ ފަސޭހަވާނެ ނޫން ހެއްޔޭ؟ ހަގީގަތުގަ މީ ވަރަށް ބޮޑާވެރި ކިބުރުވެރި ވާހަކައެއް. އެ ކީއްވެގެން؟ ސަބަބަކަށް ވަނީ ތެދެއްމެ ކޮންމެ ބައްޔަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޭހެއް ފަރުވާއެއް މި ދުނިޔޭގަ ލައްވާފަވޭ. އަދި އަޅުގަނޑުމެންނަށް އަންގަވާފަވަނީ އެ ފަރުވާ ހޯދާ، އަދި ވަސީލަތްތައްގެ ބޭނުން ހިފައިގެން އެކަންކަން މާއިގެ ކުރިއަށް ދިޔައިމަ، އެ މަގުން ދިޔައިމަ އެކަމުގެ ނަތީޖާ ﷲ މެދުވެރި ކޮށްދެއްވާނެ ކަމަށް. އެކަމަކު އިނގޭތޯ، ކިތަންމެ ވަރަކަށް އިންސާނާ، ކިތަންމެ ފުރިހަމަ ކަމާއެކު ކުރި ކަމުގަ ވިޔަސް، ކޮންމެ ކަމެއްގަވެސް އިންނާނެ އަބަދުވެސް އިންސާނާޔަށް ނުފެންނަ ތަންކޮޅެއް. މި އިނގިރޭސި ބަހުން ދަންނަވާ ކަމަށްވަންޏާ މި ބްލައިންޑް ސްޕޮޓެއް އިންނާނެ. ނުފެންނަ ތަންކޮޅެއް އަބަދުވެސް އިންނާނެ. އެބައި ފުރިހަމަ ވެގެން މިދަނީ، ފުރިހަމަ ކޮށްދެއްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އިންސާނާ ބޮޑާވެ ކިބުރުވެރިވެފަ، ތިމަންނަގެ މަސައްކަތުން ތިމަންނަޔަށް މިވަނީ މި ހުރިހާ ކަމެއް ހޯދިފައޭ. ދެން ތިމަންނަޔަކަށް އެހެން އެއްވެސް ފަރާތެއް، ހެއްދެވި ފަރާތަކަށް ވެސް ތިމަންނަޔަކަށް ބޭނުމެއް ނުވޭ. މިކަހަލަ ބޮޑެތި ބަސްތައް ބުނަމުން ދާއިރުގަ ހަނދާނުގަ ބަހައްޓަންވީ ކަމަކީ، އެފަރާތާ ގުޅުން ބަދަހިކޮށް، އެފަރާތާ ބޭން މަދަދު އެދިގެން ނޫނީ، ތިޔަ ވިދާޅުވާ ފުރިހަމަ ކަންތައްތަކަކަށް ވެސް ފުރިހަމަ ކަމެއް ނާންނާނެ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ކުރަނީ މަސައްކަތް. އަޅުގަނޑުމެން ބަލިބައްޔަށް ޝިފާ ހޯދުމަށްޓަކާ ކުރާ މަސައްކަތުގަ ތައުފީޤު ދެއްވަވާ، އެކަން ހިންމަވާ ދެއްވަވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަޅުގަނޑު މި ފުރުޞަތުގަ ކުޑަކުޑަ ހާދިސާއެއް ދަންނަވާލާނަން. މީ ހަމަ ހިނގާފަ ހުރި ހާދިސާއެއް. 1993 ވަނަ އަހަރުގެ ތެރޭގަ ނިއުޔޯކުގެ ވަރަށް މަޝްހޫރު ހޮސްޕިޓަލެއްގެ މެޑިކަލް އޮފިސަރެއްގެ ގޮތުގަ ހުންނެވި ޑޮކްޓަރ ލޯރެންސް. މީނަޔަކީ އޭނަ ފެށުނީންސުރެ ކަލަކު ވޮޑިގެންވާކަން ގަބޫލުކުރާ ވެސް މީހެއް ނޫން. އެހެންނަމަވެސް އޭނަގެ ހަޔާތުގަ އޭނަޔަށް ލިބުނު ދަރިފުޅެއްގެ ހާލަތާ މެދު ކަންބޮޑުވެގެން، އެހެން މީހުން ވެސް ދެން އެ ހޮސްޕިޓަލުގެ ތެރޭގަ ހުރިހާ ދީންތަކެއްގެ މީހުން ވެސް އަޅުކަން ކުރުމަށް އެ ހޮސްޕިޓަލުގެ ފަރާތުން ހަދާފަ ހުންނަ ތަނަކަށް މީނަ ވަދެ އިނދެ ކުރި ދުޢާއެއްގަ އޭނަ އިނގިރޭސި ބަހުން އެ ކުރަމުން ގެންދިޔައީ ތިމަންނަޔަކަށް ނޭނގޭ ތީ ކޮން ފަރާތެއް ކަމެއް، ތިމަންނަ ދުވަހަކު ތި ފަރާތަކަށް އީމާންވިއެއް ނޫނޭ. އެކަމަކު މިތަނަށް މީހުން ވަދެ އުޅޭ ތިޔަ ފަރާތެއްގެ ކިބައިން މަދަދު އެބަ އެދޭ. އެހެންވީމަ، ތިމަންނާޔަށް މިއަދު ތިމަންނާޔަށް މި އެދޭ މަދަދު ތިމަންނަގެ ދަރިފުޅު ވަރަށް ނުރައްކާތެރި ހާލަތެއްގައި އެވަނީ އޭނަ ސަލާމަތް ކޮށްދެއްވަވާނދޭ. މިހެން އޭނަ ބުނެވުނީ ކޮންމެހެން ބޭއިޚްތިޔާރުގަ އެހެން މީހުން ވެސް އެކަން ނުކުރާތީވެ. އެކަމަކު ޑޮކްޓަރ ލޯރެންސް އިސްލާމް ވުމަށް މެދުވެރިވި ސަބަބުތަކުގެ ތެރޭގަ އޭނަ ވިދާޅުވެފަ ހުންނަނީ، ތިމަންނާޔަށް އަސްލު އިސްލާމް ވުމަށް މެދުވެރިވި ސަބަބަކީ، މި ދުޢާގެ ހުރި ބާރުގަދަކަން ތިމަންނަޔަށް އިޙްސާސް ކުރެވުނު ހިނދުގައި، މީ ކިހާ ވަރުގަދަ ކަމެއްކަން ތިމަންނަޔަށް އިޙްސާސް ކުރެވުނު ހިނދުގައި، ތިމަންނަޔަށް މި ދުޢާ ކުރުމަށް ގެ ތެރެއިން ތިމަންނަޔަށް މި އިނގުނީ، ﷲ އެއްކައުވަންތަ ރަސްކަލާނގެ ވޮޑިގެންވާ ކަމާ، އެއްވެސް ކަމެއް ދުނިޔޭގަ ކާމިޔާބެއް ނުވާނެކަން، ﷲގެ ރަޙްމަތާ މަދަދާ ތާއީދު ލިބިގެން ނޫނީ، އަދި އެކަލާނގެ ޙަޟްރަތުގަ ދަންނަވަން ޖެހޭނެކަން. އެހެންވީމަ، މިސާލު ޑޮކްޓަރުން ކިތަންމެ މޮޅު ކަމުގަ ވިޔަސް، އަދި އިންޖިނޭރުން ކިތަންމެ މޮޅު ކަމުގަ ވިޔަސް، އެމީހުންގެ ހަމަ އެ މޮޅު ކަންތައްތަކުގެ ތެރެއަށް ފުރިހަމަ ވުމަށް ހަމަ ހުރެދާނެ، ހުންނާނެ ކަންތައްތަކެއް. އެކަންކަން ފުރިހަމަ ކޮށްދެއްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދަންނަވައިގެން. އެހެންވީމަ އަޅުގަނޑުމެން ދަންނަވަން ޖެހެނީ. އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ދެންނެވުމުން، ވިސްނަވަބައްލަވާ، މި ކާއިނާތުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގަ އަޅުގަނޑުމެން ދެއަތް އުފުލާލާ ދަންނަވާ ދުޢާ، ދެއަތް އުފުލާލާ ހިސާބުން ފެށިގެން ﷲ ލޯބިވެވޮޑިނުގަންނަވާނެތަ؟ އެކަލާނގެ ހަމަ ޔަގީނުން ވެސް އެފަދަ އަޅަކާ ދޭތެރޭގަ ޚާއްޞަ ގޮތަކަށް ބައްލަވާވޮޑިނުގަންނަވާނެތަ؟ އެހެން ވީމާ އަޅުގަނޑުމެން ދެއަތް އުފުލާލާގެން އެ ޢާޖިޒް ކަމާއެކުގަ ﷲ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަމާ، އަޅުގަނޑުމެން އިންސާނުންނަކީ މީ ކޮން ބައެއްތޯ؟ އަޅުގަނޑުމެންގެ އަސްލު ހައިސިއްޔަތު އަޅުގަނޑުމެން އަމިއްލައަށް ވިސްނާލާފިކަމަށް ވަނީނަމަ، އަޅުގަނޑުމެން ބޮޑާވެ ކިބުރުވެރިވާކަން އެއްގޮތަކަށް ވެސް ޖާގައެއް ނެތޭ. އެނގިވަޑައިގަންނަވާނެ ތާރީޚު ތެރޭގަ އަޅުގަނޑުމެން އެންމެން ދަންނަ މަޝްހޫރު ވާހަކައެއް ޓައިޓޭނިކް. އެއޮއް ބޮޑު އުޅަނދު. ކީކޭތޯ އެ ޓައިޓޭނިކް އެއަށް ދީފަ އޮތް ނަމަކީ ވެސް ދުވަހަކު ވެސް ފައްތާ ނުލެވޭނެ އުޅަނދެއްގެ ގޮތުގަ. އެ ބޮޑާކަމާ އެ ކިބުރުވެރިކަމާ އެކުގަ ދަތުރަށް ފަށާގެން ގޮސް ކިހިނެއްތޯ ކަންތައްތައް ވެގެންދިޔައީ. އެހެންވެގެން އަޅުގަނޑު ވާހަކައެއް ދަންނަވާލީ، ބޮޑާކަން ބަޔަކު މީހުންގެ ހިތްތަކަށް ވެރިވާ ހިސާބުން ޣާފިލުކަން އޮޓޮމެޓިކުން އަންނާނެ. ޣާފިލުކަން އަތުވެއްޖެ ކަމުގަ ވަނީ ނަމަ، ދެން އެމީހުންގެ އެ ރޭދުވާގެ ކަންތައްތަކަށް ވެސް ލޮޅުން ނާހެން ހުންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ޖެހެނީ ވަރަށް ނިޔަނެތިވާން، އަޅުގަނޑުމެންގެ ހައިސިއްޔަތު އަޅުގަނޑުމެން އަމިއްލައަށް ގަބޫލުކުރަން، އަޅުގަނޑުމެންނަށް މި އީޖާދު ކުރެވޭ ކަންތައްތަކުގަ ވެސް ހަމަ އުނި ކަންތައްތައް ހުންނާނެކަން، އަދި އަޅުގަނޑުމެންނަށް ކުރެވޭ ކިތަންމެ ފުރިހަމަޔަށް ކުރެވޭ ކަންތައްތަކުގަ ވެސް އުނިކަންކަން ހުންނާނެތީވެ، އެ އުނިވާ ކަންތައްތައް ފުރިހަމަ ކޮށްލަ ދިނުމަށް އެދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ދަންނަވަން މި ޖެހެނީ. އެއީ ސަބަބަކަށް ވަނީ މަތިންދާބޯޓެއް. އަޅުގަނޑުމެން މިހާރު ހަމަ މި އަޅުމެން މިހާރު މި ހާދިސާ ތެރޭގަ މި އުޅެމުން ދާއިރުގަ، ކޮރޯނާ ވައިރަސްގެ ވާހަކަ ދައްކާއިރުގަ އަޅުމެންނަށް ސަބަބުތަކުގަ ހިފައިގެން އަޅުމެން މި ދޭ އިރުޝާދުތަކާ އެއްގޮތަށް އަމަލު ކުރި ކަމުގަ ވީނަމަވެސް، އަޅުމެންނަށް އޮތް ހަމައެކަނި އުއްމީދަކީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙުމެއް ނޫންތޯ؟ އެހެންވީމަ އަޅުމެން އެކަމަށް އެދި ހަމަ ދުޢާ ދަންނަވަން. ޝައްކެއް ނެތް. މާނަ ކިތަންމެ މިސާލަކަށް ބޮޑު މެޝިނެއް އެ ފުރިހަމަ މެޝިނެއް ގޮތުގަ އަޅުގަނޑުމެން ސިފަކޮށް ހުރި ކަމުގަ ވީނަމަވެސް، ކިހިނެއްތޯ މިސާލަކަށް ޗެލެންޖާ ކިޔާ ޗެލެންޖާ އަޅުގަނޑުމެން އަޑުއަހަން، ސްޕޭސް އުޅަނދެއް އެމެރިކާގެ ޗެލެންޖާ. ކިހިނެއްތޯ ވީ؟ ޗެލެންޖާ ޗެލެންޖް ކޮށްފަ އެ ނަމުގަ ޖައްވުގެ ތެރެއިން އުދުއްސާލި އުޅަނދު. ކިހިނެއްތޯ ވީ؟ ހަމަ ޔަގީނުން ވެސް އެ އުޅަނދު ހެއްދި ބަޔަކު ވެސް ހަމަ ވަރަށް ފުރިހަމަޔަށް ހަދާ ހުންނާނެ. އެކަމަކު ހަމަ ކުޑަކުޑަ ޝޯޓެއްގެ ތެރެއިން، ކުޑަކުޑަ ކަންޏެއްގެ ތެރެއިން އެ ބޮޑު ޑިޒާސްޓާއަކަށް، ބޮޑު ކާރިސާއަކަށް ވެގެން ދާ ގޮތް. އެހެންވީމާ އަޅުގަނޑުމެން މި ޖެހެނީ އަޅުގަނޑުމެން ނިޔަނެތިވެ، މިކަހަލަ ދަނޑިވަޅުގަ ޚާއްޞަ ގޮތެއްގަ މިއިން ޢިބްރަތް ލިބިގަނެގެން އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސަށް ޢިބްރަތް ޙާޞިލްކޮށްގެން، އަޅުގަނޑުމެން ނިޔަނެތިވެ، ބޮޑާވެރިކަމާ ކިބުރުވެރިކަން ދޫކޮށްލާ ﷲ ޙަޟްރަތަށް ރުޖޫޢަވާން. އަޅުމެން ހަމަ ފާހަގަކޮށްލި ފަދައިން އަޅުމެން ހަމަ އާއްމުން ބޭނުންވާ ސުވާލުތައް ހަމަ މި ކަމާ ގުޅިގެން ހަމަ އަޅުމެން މިއޮތީ ފުރުސަތު ހުޅުވާލާފަ. އެގޮތަށް ހަމަ ސުވާލު އަޅުމެންނަށް ސުވާލުތައް ލިބެމުން ދާއިރުގަ އަޅުމެން ހަމަ މިހާރު އަޅުމެންނަށް ލިބިފައި އެއް ސުވާލެއް އަޅުގަނޑު ހަމަ ސަމާމުން އަޅުގަނޑު ކޮށްލަން ބޭނުންވޭ. މި އާއްމު ފަރާތަކުން މި ސުވާލު މި ފޮނުވަނީ، ސުވާލު މި ކުރައްވަނީ، އަޅުމެންނަށް މި ކޯފާއެއްގެ ގޮތުގަ ވާހަކަ ދެކެވެމުން ދާއިރުގަ އެގޮތަށް ބައެއް ބޭފުޅުން ފާހަގަކުރައްވާ އެކަން އަޅުމެން ހަމަ ދީނީ ޢިލްމުވެރިން ފާހަގަކުރަމުން ދާއިރުގަ މީ އެގޮތަށް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ އުޅުން ގޯސްވެގެން ނޫނީ އިސްލާމް ދީނުގެ ޝަރީޢަތް ގާއިމް ނުކުރެވިގެން ނޫނީ އެހެން ކަމަކާ ހެދިޔަސް ފޮނުވާފަވާ ކޯފާއެއް ކަމުގަ ވަނީ ނަމަ، ދެން އަޅުގަނޑުމެން ޢަމަލު ކުރަންވީ ކިހިނެއްތޯއޭ؟ އާދެ، މިހެން ދިމާވާ ކޮންމެ ކަމަކީ އަޅުގަނޑުމެން އެއްވެސް ހާލެއްގަ މި މާނަ ނަގައިގެން ނުވާނެ، ސީދާ ގޮތުގައި ކޯފާއެއްގެ ގޮތުގަ މާނަ ނަގައިގެން ނުވާނެ. ސަބަބަކީ، މި ބައެއް ކަންތައްތަކަކީ އަޅުތަކުންގެ މި އީމާންތެރިކަމާ އަޅުތަކުންގެ މި ޢަމަލުތަކުގެ ސަބަބުން މި އިމްތިޙާނަކަށް މެދުވެރި ކުރައްވާ ކަންތައްތަކެއް. މާނައަކީ އަދި ކޯފާއެއްގެ ގޮތުގައެއް ނޫން. އަދި ކޯފާޔަކީ އެވަރު ބޮޑަށް ޢާއްމުވެގެން ދާ ގޮތުގަ އޮންނަ ކަމެއް. މިސާލަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ، މިހާރު މި ބަލިމަޑުކަން އެންމެ ބޮޑަށް ފެތުރިފައިވާ، އެންމެ ގިނަ އަދަދަކަށް މީހުން މަރުވަމުންދާ މި ގައުމުތަކަށް ބަލާއިރުގަ، އެއީކީ މި އިސްލާމީ ގައުމުތަކެއް ނޫން މައިގަނޑު ގޮތެއްގަ. މިސާލަކަށް، މި އިޓަލީ ވިލާތާ، އަދި މި ފަރަންސޭސި ވިލާތާ، ޖަރުމަނު ވިލާތާ، މި ޗައިނާޔާ، މި ގައުމުތަކަކީ މިހާރު މި އެމެރިކާގެ ވަރަށް ބޮޑު، ވަރަށް ގިނަ އަދަދަކަށް މީހުންނަށް މި ބަލި ޖެހެމުންދާކަން. މި ގައުމުތަކަކީ މީކީ އޭގެ ޒާތަށް ބަލާއިރު އިސްލާމީ ގައުމުތަކެއް ނޫން. އެހެންވީމަ އެއީކީ އެއްގޮތަކަށް އެގޮތަށް މާނަ ކުރަން އަޅުމެން ޖެހޭ ވަރުގެ ކަމެއް ނޫން. އެހެން ނަމަވެސް މި އަޅުމެންގެ ޢަމަލުތައް މި ހުންނަ ގޮތުން އެކަންކަން ރަނގަޅު ކުރުމަށްޓަކާ އިމްތިޙާނެއްގެ ގޮތުގަ، މާނައަކީ ޢިބްރަތެއް ޙާޞިލް ކުރުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުވެރި ކުރައްވާ ކަންތައްތައް ހުރޭ. އެ ބައެއް ފަހަރު މިކަހަލަ މުޞީބާތްތަކާ، މިކަހަލަ މި ހިތްދަތިކަން، ބަލިމަޑުކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންނަށް މި މެދުވެރި ކުރައްވަނީ، މި އިންސާނުން އިމްތިޙާނު ކުރައްވާ، އަދި އޭގެ ތެރޭގަ ބައެއް ފަހަރު ހަމަ މި ރަނގަޅު މީހުން، ހެޔޮލަފާ މީހުން މި ދުނިޔެ ދޫކޮށްފަ ދާ ހާލަތު އެބަ އާދޭ. ހަމަ އޭގެ ތެރޭގަ މި ހެޔޮލަފާ ގޮތުގަ ނޫޅުނު މީހުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތަށް ނޫޅުނު މީހުން ވެސް ނެތިވެ ފަނާވެގެން ދާތަން ވެސް އެބަ އާދޭ. އެހެން މީން އަޅުމެންނަށް ލިބިގަންނަންވީ ފިލާވަޅަކީ، އަޅުމެންގެ އަޖަލު ހަމަވާނީ ކޮންއިރަކު ކަމެއް އަޅުމެންނަކަށް ނޭނގޭނެ. އެހެންނޫންތޯ؟ ކާކަށްތޯ އެނގޭނީ އަޖަލު ހަމަވާނީ، މީހެއްގެ މަރު އައިސް އެމީހަކާ ބައްދަލު ކުރާނީ ކޮން އިރަކު ކަމެއް؟ އެހެންވީމަ ހުރިހާ ވަގުތެއްގަ ވެސް އެޔަށް ތައްޔާރުވެގެން ތިބުން އެއީ ހަގީގަތުގަ މިފަދަ ހާލަތްތަކުގަ އަޅުމެން ވިސްނަން ޖެހޭ ކަމަކީ. އެހެންވެގެންތާ އަޅުމެންނަށް މި އަންގަވަނީ، މި استعينوا بالصبر والصلاة. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަޅުމެން އެދެން މިޖެހެނީ استعينوا بالصبر، ކެތްތެރިކަމާ، އެއާއެކު ދެން މިޖެހެނީ والصلاة، ނަމާދުން. އެހެންވީމަ ކެތްތެރިކަމާ ނަމާދުން އަޅުމެންގެ ވާގި އެދެން މިޖެހެނީ. އެކަން އެބަ އެނގޭތާ އަޅުމެންނަށް މި ކޮންމެ ނަމާދެއްގެސް އަޅުމެން މި ކިޔަނީތާ، إياك نعبد وإياك نستعين މިސާލަކަށް. އިނގޭތޯ؟ ކޮންމެ ނަމާދެއްގެ ސޫރަތުލް ފާތިޙާގެ އާޔަތެއްގެ ތެރޭގަ އަޅުމެން މި ކިޔަނީ إياك نعبد وإياك نستعين. އަޅަމެން އަޅުކަން ކުރަނީ އިބަ ﷲ އަށޭ، އަޅަމެން ވާގި އެދެނީ އިބަ ﷲ ޙަޟްރަތުންނޭ. ސުވާލަކީ އަޅުމެން ހަމަ ހެޔޮ ހިތުން އެދިގެންހޭ އެކަމަށް މި ކިޔަނީ؟ إياك نعبد وإياك نستعين އެހެން މި ކިޔަނީ އަޅުމެން ހަމަ ހެޔޮ ހިތުން ހިތުގެ އަޑިން އެދިގެން ކިޔާ އެއްޗެއް ގޮތުގަ ބާއޭ މި ކިޔަނީ؟ ނުވަތަ އެންމެ ކުޑައިރުން ފެށިގެން، އުމުރުން ގާތްގަނޑަކަށް މި 3 އަހަރު ނުވަތަ 2 އަހަރާ ހިސާބުން ފެށިގެން ދަސްވެފައި އެއްޗަކަށް ވީމާ، އެގޮތަށް ކިޔަނީ ބާއޭ. އިނގޭތޯ؟ އެހެން މީ ހަގީގަތުގަ ވަރަށް ވިސްނާލަން ޖެހޭ ކަންތައްތަކެއްގެ ވާހަކަ. އެހެންވީމަ މި ކޮންމެ ކަމަކީ އެއީކީ އަދި މުޞީބާތެއް ގޮތުގަ ނުވަތަ ކޯފާއެއްގެ ގޮތުގަ އަޅުގަނޑުމެން މާނަކޮށްގެނެއް ނުވާނެ. އޭގެ ބަދަލުގަ މި އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނީ މީ އަޅުގަނޑުމެންނަށް މެދުވެރި ކުރައްވާ އިމްތިޙާނެއްގެ ގޮތުގަ. މި އިމްތިޙާނުން ފާސްވުމަށްޓަކާ އަޅުގަނޑުމެންގެ ޢަމަލުތަކާމެދު ސުވާލު ކުރަން މި ޖެހެނީ. މާނަޔަކީ ނަފްސު ހިސާބުކޮށްލުން. ތިމާޔަށް ކުރެވިފަ ރަނގަޅު ކަންތައްތަކާ، ތިމާ ކުރަންޖެހޭ ކަންތައްތަކާ، އެ ކަންތައްތަކަށް ތިމާޔަށް ފަރުވާތެރިކަން ބެހެއްޓިފަ ހުރި ކިހާ މިންވަރަކަށްތޯ، އެކަމާމެދު ވިސްނާ، އެކަންކަން ރަނގަޅުކޮށްލުމަށްޓަކާ ލިބޭ ރަނުގެ ފުރުސަތެއް ކަމުގަ މި ކަހަލަ ވަގުތުތައް ހެދުން އެއީ ހަގީގަތުގަ މި އަޅުގަނޑުމެން ނަގަންވީ އަސްލު މާނަޔަކީ. ޝޭޚް ނަޞްރު، އަޅުގަނޑުމެން ހަމަ މިއަދު މި ވާހަކަ ދައްކާލީ އިސްތިޣްފާރު ކުރުމާ، ދުޢާ ކުރުމާ، ތައުބާވުމާ މި ކަންތައްތަކާ ގުޅޭ ގޮތުން. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ހަމަ ނިންމާލާ ވަގުތުވެސް ކައިރިވަމުން ދާތީވެ، މި މައުޟޫގެ ތެރެއިން އަދި މިހާރުގެ ހާލަތާ ގުޅިގެން އާއްމުންނަށް ދެއްވާނެ މެސެޖަކީ ކޮބައިތޯ؟ އަޅުގަނޑު ހަމަ ހުރިހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، ކަމާބެހޭ ފަރާތްތަކުން، ޚާއްޞަކޮށް ސަރުކާރުން ހަމަ މިކަމާ ގުޅިގެން އެއަޅާ ފިޔަވަޅުތަކަށް ފުރިހަމަޔަށް ތަބާވެ، އެ އަންގާ އިރުޝާދުތަކާ އެއްގޮތަށް ޢަމަލުތައް ބައްޓަން ކުރާށޭ، މި ގޭގަ މަޑުކޮށްލައްވާށޭ، ހުރިހާ ބޭފުޅުން ވެސް ހަމަ ކޮންމެހެން ބޭނުން ޖެހިގެން ނޫން ގޮތަކަށް ނުނުކުންނަވާށޭ. ދެން މި ބައެއް ބޭފުޅުން ވިދާޅުވަނީ ދެން އެ ޟަރޫރޭ، ތިމަންނަ ޟަރޫރަތޭ. އެހެން އެކަމަކު އަޅުގަނޑުމެން ހަނދާން ކުރަމާ ހިނގާށޭ. އަޅުގަނޑުމެންނަށް އަދި އެއަށްވުރެ މާ ކުރިމަތިވާން އޮތް ގޮތެއް ނެތް. އަޅުގަނޑުމެން، لا قدر الله، އަހަރެމެން އެދޭ ގޮތެއް ނޫން. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މިކަމުން އެ ސަލާމަތް ކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެން މި ހުރިހާ ފިޔަވަޅުތަކެއް އެޅިގެން މިދަނީ. އަޅުގަނޑު ދަންނަވާން ބޭނުންވަނީ ހަމަ އެ ހުރިހާ ފިޔަވަޅުތަކަށް އަޅުގަނޑުމެން ތަބާވެ، އެ އަންގާ އެންގުންތަކާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބައްޓަން ކުރާށޭ. އެއާ އެކުގަ ހަމަ މި އައި ކަންތައްތައް މި ވަރަށްވެސް މުހިއްމު ކަންތައްތަކެއް. ފަރުޟު ފަސް ނަމާދު އަޅުގަނޑުމެން ހަމަ ގޭގަ މިވަގުތު އޮތީ ގޭގަ އަޅުގަނޑުމެން ކުރަންވީ. އެހެންވީމަ ފަރުޟު ފަސް ނަމާދު ގޭގަ ނަމާދުކޮށް، އޭގެ އިތުރުން ސުންނަތް ނަމާދުތައް ކުރުމާ، އެއާ އެކުގަ ގިނަ ގިނައިން އިސްތިޣްފާރު ކުރުން. އާދެ، ޙަސަނުލް ބަޞަރީ ރަޙިމަހުﷲ ބަޔާން ކުރައްވާފައި ބަސްފުޅެއްގަ އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ، އެކަލޭގެފާނު ބަޔާން ކުރައްވާ މިއޮންނަނީ، ތިބާވީ ކޮންމެ ތަނެއްގަ ތިބާ އިސްތިޣްފާރު ކުރާ މީހެއް ކަމުގަ ވާށޭ އަބަދުވެސް. އެހެންވީމަ ކޮންމެ ތާކު، އެހެންވީމަ ގޭގަވެސް އަޅުގަނޑުމެން އެ ހޭދަ ކުރާ ވަގުތުތައް އަޅުގަނޑުމެންގެ ދަރީންނަށްވެސް މިކަންތައްތަކަށް އަޅުގަނޑުމެން އާދަ ކުރުވުމަށްޓަކާ ހަމަ މީ ފުރުސަތެކޭ. އެހެންވީމަ ގިނަގިނައިން އިސްތިޣްފާރުކޮށް، ﷲގެ ޙަޟްރަތަށް ރުޖޫޢަވެ، އަޅުގަނޑުމެން ﷲއަށް ފުރިހަމަ ޔަގީންކަން އެ އިލާހާ މެދުގަ ބާއްވާ، އެ އިލާހަށް ދުޢާކޮށް، އަދި ހަމަ އެއާއެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ރަޙްމަތުން އަޅުގަނޑުމެން އުއްމީދު ކަނޑާ ނުލާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އެ ފުރިހަމަ ގޮތުގަ އެ ދުޢާކޮށް އިސްތިޣްފާރު ކުރާ ބައެއް ކަމުގަ ވާށޭ. އަޅުގަނޑުމެންނަށް ﷲގެ ހެޔޮ ރަޙްމަތާއެކުގަ އެ އިލާހުގެ ރަޙްމަތުން އަޅުގަނޑުމެންނަށް މިކަމުން މިންޖުވެ، މިކަމުން ސަލާމަތްވުމުގެ ދޮރު ﷲ ދައްކަވާނެ. އެހެންވީމަ އެކަން އަޅުގަނޑުމެންނަށް އޮތީ އަޅުގަނޑުމެންގެ ހިތުގަ ﷲއާ މެދުގަ އޮންނަ އެ ޔަގީންކަމެއްގެ މައްޗަށޭ. އެހެންވީމަ ﷲއަށް އިތުބާރު ކުރައްވާށޭ، ﷲއާ މެދުގަ ޔަގީންކަން ބާއްވާށޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ބަސްފުޅެއްގައި، ادعوا الله وأنتم موقنون بالإجابة. އެހެންވީމަ ﷲ އެ އިޖާބަ ކޮށްދެއްވާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އޮވެ، އެ އިލާހަށް އަޅުގަނޑުމެން ދުޢާ ކުރަންވީ ގިނަ ގިނައިން، ޚާއްޞަ ގޮތެއްގަ ހަމަ އެ ހެނދުނާ ހަވީރުގެ އެ ޛިކުރުތައް، އެ ޛިކުރުތަކުގެ ތެރެއިން ވެސް ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް އެނގޭ މި بسم الله الذي لا يضر مع اسمه شيء في الأرض ولا في السماء وهو السميع العليم. އެ ދުޢާ އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަ އޮތީ ހެނދުނު ތިން ފަހަރު ކިޔާފިޔާ ހަވީރު ވަންދެން އެމީހަކަށް ރައްކާތެރިކަން ދެއްވާނެކަން، ހަވީރު ކިޔާފިޔާ ހެނދުނު ވަންދެން ﷲ ރައްކާތެރިކަން ދެއްވާނެ. ހަމަ އެއާއެކު އެނޫން ވެސް އެހެން ދުޢާތައް ދެންމެ ޝޭޚް މައުމޫނު ވެސް ފާހަގަ ކުރައްވައިފި ގެޔަށް ވަންނަމުން ނިކުންނަމުން، ގެއިން ނުކުންނަމުން މިސާލަށް އަޅު މި ދެންނެވި ޟަރޫރީ ޙާލަތެއްގަ ނޫން ނުނުކުންނާށޭ. އެހެންވީމަ ނުކުންނަ ޙާލަތުގަ ވެސް އެ ނުކުންނައިރު އެއްކަލަ ދުޢާ ކިޔައިގެން ނުކުންނަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ އޮންނަނީ، އެ މީހަކު ގެއިން ނުކުންނަމުން، بسم الله الذي لا يضر مع اسمه شيء في الأرض ولا في السماء، بسم الله توكلت على الله لا حول ولا قوة إلا بالله العلي العظيم. މި ދުޢާ މީހަކު ކިޔައިގެން ނުކުމެއްޖެ ކަމުގަ ވާނަމަ، އޭނާ އެނބުރި ގެޔަށް އަންނަންދެން ﷲ އެމީހަކަށް ރައްކާތެރިކަން ދެއްވާނެ. މީ ސަބަބެއް. މި ދުޢާ ކުރުން އެ ޙާލަތުގަ. އެހެންވީމަ އެ ދުޢާ ކުރުމާ މިކަންކަމުގަ އަޅުގަނޑުމެން ދެމި ތިބެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެ ރައްކާތެރިކަން ދެއްވާނެ. އަދި މި ހަފްތާ މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާލީ އިސްތިޣްފާރު ކުރުމާ، ތައުބާވުމާ، ދުޢާ ކުރުމާ، މިކަންތައްތަކާ ގުޅޭ ގޮތުން. އާދެ، ވަރަށް ފުޅާ ދާއިރާގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ވާހަކަ ދެއްކިދާނެ މައުޟޫޢެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގެ ހަމަ ނިމުމާ ކައިރިވަމުން އަންނާތީ ވަގުތު ކުޑަތަންވެފަ ވާތީވެ އަޅުގަނޑުމެން ހަމަ އިތުރަށް ދައްކަން ހުރި ވާހަކަތަކަށް މި ވަގުތު ދިނުމުގެ ފުރުސަތެއް ނެތް. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ހަމަ ކޮންމެ ދުވަހަކުވެސް މާދަމާވެސް މި މައުޟޫގެ ތެރެއިން، މި މައުޟޫގެ ތެރެއިން ނޫނަސް މި ކަމާ ގުޅިގެން ހަމަ ކޮންމެސް މައުޟޫއަކަށް ވާހަކަ ދައްކާލާ ތިޔަބޭފުޅުންނަށް ބޭނުންތެރި މައުލޫމާތުތަކެއް ގެނެސްދެވޭތޯ މަސައްކަތް ކުރަމުން ގެންދާނަން. އަޅުގަނޑު މި ޕްރޮގްރާމްގަ ފާހަގަކޮށްލި ފަދައިން ތިޔަބޭފުޅުންނަށް އަޅުގަނޑުމެންނަށް މެސެޖް ކުރުމުގެ ފުރުސަތު ވަނީ ހުޅުވާލެވިފަ. ހަމަ ޕްރޮގްރާމް ކުރިއަށް ދާއިރުގަ 7924681އަށް ތިޔަބޭފުޅުންނަށް މެސެޖް ކުރެވޭނެ. އަޅުގަނޑުމެންނަށް މިއަދުވެސް ހަމަ ތަފާތު ބޭފުޅުންގެ ފަރާތުން ތަފާތު ސުވާލުތައް ވަނީ ލިބިފަ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް މިއަދު ޖަވާބު ނުދެވި ހުރި ސުވާލުތަކަށް ހަމަ މާދަމާގެ ޕްރޮގްރާމްގަ ނުވަތަ އޭގެ އަނެއްދުވަހުގެ ޕްރޮގްރާމްގަ މި ޕްރޮގްރާމްތައް ކުރިއަށް ދާއިރުގަ އަޅުގަނޑުމެން ޖަވާބު ދެމުން ގެންދާނަން. ތިޔަބޭފުޅުންގެ ހިތްޕުޅުގަ އެއްވެސް ސުވާލެއް އުފެދޭ ކަމުގަ ވަނީނަމަ ޕްރޮގްރާމް ކުރިއަށް ދާއިރުގަ ހަމަ މި ކަމާ ގުޅިގެން ހަމަ ތިޔަބޭފުޅުން ހިތުގަ އުފެދޭ ސުވާލުތައް ފޮނުވަމުން ގެންދަވަންވީ. އާދެ، އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ ވާހަކަ ދައްކާލަނީ ކޮރޯނާ ވައިރަސް ނުވަތަ ކޮވިޑް 19އާ ގުޅިގެން މި އެޅޭ ސަލާމަތީ ފިޔަވަޅުތަކާ ގުޅޭ ގޮތުން، އަދި ތިޔަބޭފުޅުން މި ހާލަތުގަ އަމަލު ކުރަންވީ ތަފާތު ކަންތައްތަކާ ގުޅޭ ގޮތުން ދީނީ ނަޒަރަކުން. އާދެ، އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަކޮށްލެވޭނެ، އަޅުގަނޑުމެން މި ޕްރޮގްރާމްތައް ގެނެސްދެމުން ދާއިރުގަވެސް ދީނީ ޢިލްމުވެރިން އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް މި އިރުޝާދު ދެއްވަނީ ކަމާ ބެހޭ ފަރާތްތަކުން މި ދެއްވާ އިރުޝާދުތަކާ އެއްގޮތަށް އަމަލު ކުރުމަށް. އިސްލާމް ދީނުގަ ބާރު އަޅުއްވަނީ އެބޭފުޅުން ވިދާޅުވާ ގޮތުން ކަމަށް ވަނީނަމަ ސަބަބުތަކުގަ ހިފުމަށް، ސަބަބުތަކުގަ ހިފުމާ އެކީގަ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާ އިސްތިޣްފާރު ކުރުމާ، ދުޢާ ކުރުމާ، ތައުބާވުމާ، އަދި މީގެ އިތުރުން ވެސް ހެޔޮ ޢަމަލުތައް ކުރުން މިވަނީ. އެހެންކަމުން ހަމަ ކޮންމެ ބޭފުޅަކީ ވެސް އަޅުގަނޑުމެންނަށް ކަމާ ބެހޭ ފަރާތްތަކުން މި ދެއްވާ އިރުޝާދުތަކާ އެއްގޮތަށް ޢަމަލު ކުރައްވާ ބަޔަކަށް ވާން އެބަޖެހޭ. ގިނަގިނައިން އަތްދޮވުމާ، ކޮންމެހެން ބޭނުންވެގެން ޖެހިގެން ނޫނިއްޔާމު ގެއިން ބޭރަށް ނުނިކުތުމާ މިފަދަ ކަންތައްތަކަށް ސަމާލުކަން ދޭން އެބަޖެހޭ. މީހުން ގިނަވާ ތަންތަނަށް ނުދިއުން ފަދަ ކަންތައްތައް އަޅުގަނޑުމެން ކުރަން އެބަޖެހޭ. އަދި ހަމަ ނަމާދުތައް އަދި މިސްކިތްތައް ބަންދު ކުރެވިފައިވީ ނަމަވެސް، ނަމާދު ހަމަ ވަގުތުން ވަގުތަށް ގޭގަ ޖަމާޢަތް ހެދޭ ކަމުގަ ވަނީ ނަމަ ޖަމާޢަތް ހަދައިގެން ކުރުމަށް އަޅުގަނޑުމެން ސަމާލުކަން އެބަ ދޭންޖެހޭ. އަދި އިރާދަކުރެއްވިޔާ މާދަމާވެސް އަޅުގަނޑުމެން ދިހައަކުން އެގާރައިން ބާރައަށް މި ޕްރޮގްރާމް ތިޔަބޭފުޅުންނަށް ގެނެސްދޭނަން ތަފާތު މައުޟޫޢަކާ އެކީގަ، ތަފާތު ބޭނުންތެރި މައުލޫމާތުތަކާ އެކީގަ. އަދި ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.